ช่วงของ ประชาสัมพันธ์ ไทยภาษาเพลงจบไปนะเจ้า ต่อไปเฮาจะไป ประชาสัมพันธ์ ประชาสัมพันธ์สักหน้อยนึ่งนะเจ้า มาเร็วเลย สำนักงานเจ้าคณะอำเภอเมืองเชียงใหม่ วัดสันดอกพระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เรื่องกิจกรรมของพระสงฆ์ในการบริจาคเลือด เนื่องในวันเฉลิมพระชนมพรรษา เรียนเจ้าคณะตำบล รองเจ้าคณะตำบลในเขตปกครองอำเภอเมืองเชียงใหม่ สืบเนื่องด้วยปีพุทธศักราช 2562 เป็นปีมหามงคล เนื่องในโอกาสพระราชพิธีบรมราชาภิเษก พระบาทสมเด็จพระเจ้าอยู่หัว และวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว 28 กรกฎาคม 2562 และเนื่องในโอกาสวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง 12 สิงหาคม 2562 คณะสงฆ์จังหวัดเชียงใหม่ จะได้จัดกิจกรรมเพื่อถวายพระราชกุศล เพื่อกุศลคือกิจกรรมบริจาคโลหิตให้แก่สภากาชาดไทย เพื่อนำไปช่วยเหลือในทางการรักษาทางการแพทย์ สำหรับผู้ต้องการโลหิต ซึ่งยังขาดแคลนจำนวนมาก คณะสงฆ์จังหวัดเชียงใหม่ ขอให้เจ้าคณะอำเภอและแจ้งพระสังฆาธิการ พระภิกษุสามเณร พุทธศาสนิกชนในเขตปกครอง เพื่อแสดงความจำนงในการร่วมกิจกรรมบริจาคโลหิต เพื่อเป็นพระราชกุศล ณ วัดพระสิงห์วรมหาวิหาร อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ในวันพฤหัสบดีที่ 22 เดือนสิงหาคม 2562 เวลา 12 นาฬิกาเป็นต้นไป แล้วก็รับบริจาคเลือดเนาะ ก็ตำบลละ แจ้งมานี่ตำบลละสามรูปเนาะ หรือว่าอุบาสกอุบาสิกาก็ พระสงฆ์ชื่อฉายา แล้วก็วัด แล้วก็อุบาสกอุบาสิกาก็มีชื่อนามสกุล ที่อยู่ อายุ หมายเลขโทรศัพท์ หมายเหตุ ผู้ประสงค์บริจาคโลหิตต้องมีอายุตั้งแต่ 18 ปี ถึง 60 ปี ให้นำบัตรประชาชน ประจำตัวประชาชน หรือหนังสือสุทธิมาด้วยเพื่อลงทะเบียน ส่งแนบเสนอรายชื่อให้สำนักงานพุทธศาสนาจังหวัดเชียงใหม่ ภายในวันที่ 21 สิงหาคม 2562 สามารถถ่ายเอกสารเพิ่มเติมได้ตามจำนวนที่ต้องการ จ้ะ ต่อไป ตำบลละสามรูปเนาะ ต่อไปเลยก่ะ ต่อไปเลยก่ะ การกำหนดการฟังเทศน์ขบวนรถด่วนขบวนพิเศษในฤดูกาลเข้าพรรษาประจำปี 2562 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ สำนักงานวัฒนธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิกสมาคมจังหวัดเชียงใหม่ สำนักงานจังหวัดเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นเชียงใหม่ ทศปช อำเภอเมืองเชียงใหม่ ดำเนินรายการโดยคณะกรรมการบริหารกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ลำดับครั้งที่ 5 ในวันศุกร์ที่ 23 เดือนสิงหาคม 2562 แรม 8 ค่ำ เดือน 11 เหนือ เป๋นแฮม 8 ค่ำนะเจ้า แรม 8 ค่ำ เจ้า ณ วัดศรีบัวเงิน ตำบลท่าศาลา อำเภอเมือง จังหวัดเชียงใหม่ เวลา 20 นาฬิกาเป๋นต้นไป วัดศรีบัวเงิน ตำบลท่าศาลานะเจ้า ก็ไปร่วมฟังกั๋นนักๆ เน่อ แม่น้อยว่าแม่หยังตี้เปิ้นโทรมาตะกี้นะเจ้า คุณผู้ฟังตี้จะร่วมทำบุญกับรายการธรรมะคลายเครียดของเฮาเนี่ย ถ้าเจอท่านสมัครตี้ไหนเนี่ย สามารถฝากซองคุณผู้ฟัง เขียนจื้อตี้อยู่ชัดเจนนะเจ้า แล้วบอกว่าวงเล็บมุมซองก็ได้นะเจ้า ทำบุญกับรายการธรรมะคลายเครียดนะเจ้า เพื่อเฮาจะเอามาสมทบทุนเป๋นค่าไฟฟ้าบำรุงสถานี ในวันตี้ 16 นะเจ้า ตอดผ้าป่ากั๋นนะเจ้า เดือนมกราคมตี้จะเถิงในปี๋ 2563 นะเจ้า ซึ่งต๋อนนี้เนี่ย มีเงินอยู่ในมือน้องหมายแล้วเจ้า ถ้าว่าเป๋นตั๋วเงินแต๊ๆ เนี่ยก็ 3,000 นะเจ้า แล้วรางวัลตี้จะตอบปัญหา อะหยังอ้อ จุดจุดจุดนะเจ้า ตอบปัญหาเพลง แล้วก็เพลงสตริงโดยทั้งหมด เพลงสตริง แล้วก็สากลสองเพลงเนาะ ทั้งหมด 20 รางวัลเจ้า อันนี้ก็มีในมือน้องหมายเรียบร้อยเจ้า ส่วนเจ้าภาพนั้นก็คือไอ้หนุ่ยนะเจ้า ไอ้หนุ่ยแล้วก็น้องหมายคนละเกิ่งนะเจ้า สำหรับท่านสมัคร 1,000 บาทนะเจ้า แม่แดง 1,000 บาทนะเจ้า แล้วพร้อมกับแม่แดงจะเอาข้าวนึ่งมากับแคบหมูนะเจ้า แล้วของน้องหมายนี่ 1,500 ไอ้หนุ่ย 1,500 เจ้า แล้วก็พร้อมกับรางวัลพิเศษเป๋นวิทยุนะเจ้า มีเรียบร้อยแล้วนะเจ้า คุณผู้ฟังท่านไหนจะมาร่วมในรายการนี้ก็เจิญนะเจ้า ยินดีต้อนฮับทุกคนเข้าสู่บ้านเลขตี้ 100 เนาะ ยินดี น่าจะเป๋นวันพฤหัส วันตี้ 16 นะเจ้า จะชวนสามเณรสมบูรณ์ไปตวยเนาะ อ๋อ แล้วก็ลืมไปน้อยนึ่งเจ้า เจ้าภาพใหญ่เฮาท่านนึ่งเจ้า ก็คือแม่ทับทิม จันทรบุญวงศ์ อันนี้เป๋นเจ้าภาพก๋วยเตี๋ยวนะเจ้า ก๋วยเตี๋ยว สำหรับส้มตำนั้น นายุภา ทบริม ริมใต้นะเจ้า แล้วแม่บุญนะเจ้า อันนี้เป๋นขนมเนาะ ขนมฟักบั่วเจ้า เหมือนเดิม แล้วก็แม่น้องใหม่ก็จะทำเหมือนกั๋น อาจจะเป๋นอาหารตวย แล้วก็ทำขนมตวยนะเจ้า เจิญจวนคุณผู้ฟังทุกท่านนะเจ้า ตี้จะมาก็เจิญได้เนาะ พูดต่อได้เลยเจ้า ท่านสมัคร เจ้า ต่อไปก็เป๋นช่วงคำถามพุทธประวัติธรรมะ ศาสนพิธีนะ เจ้า ธรรมะพุทธประวัตินะเจ้า ทธประวัติ คำถามข้อตี้หนึ่งถามว่า พระอริยสงฆ์สาวกผู้เลิศ พระท่านนี้มีนามว่า พระพากุละ ท่านเลิศในด้านใด ท่านเป็นพระอริยสงฆ์ ก พยาธิไม่มี ข ตรัสรู้เร็ว ข้อ ค แต่งตั้งปูราษฎร์ พระอริยสงฆ์สาวกผู้เลิศ ท่านพระอริยสาวกท่านนี้มีนามว่าพระพากุละ ท่านได้เป็นผู้เลิศในด้านใด ข้อนี้เกยถามบ่ใจ้ เกยขีดเอาไว้ก่อ ขีดก่ะ ก ไม่มีพยาธิ ข ตรัสรู้เร็ว ค แต่งตั้งปูราษฎร์ ง บริวารยิ่งใหญ่ แต่เอามาสับกั๋นเนาะ แต่ว่าคำถามท่านี้ยังไม่ได้ออก ตอบมาได้เลยเนาะ ท่านเลิศ ท่านเก่ง ท่านแตกฉาน ครับผม เจ้า ข ไข่ครับผม ครับ เจ้า ข ไข่ครับผม ครับ เจ้ากำนันเลย ข ไข่ ข ไข่ ก ไก่ ข ไข่ ตรัสรู้เร็วเนาะ ก ข ข้อ ค แต่งตั้งปูราษฎร์ ตอบมาได้เลยนะเจ้า 053 2 ก็เลือกเอาอันตี้ง่ายนะเนาะ ถ้าอันมันยากก็ 058 ไม่รู้ประวัติท่านเนี่ย ลึกซึ้ง สวัสดีเจ้า เจ้าแม่ไหม เจ้าแม่นวล เจ้าแม่นวลดาวนะเจ้า เจ้า ข้อ ค ควาย ข้อควายนี่หยังแม่ ข้อควาย ตี้แต่งตั้งปูราษฎร์ อ๋อ ปูเสื่ออันวางกระโถนเนาะ เจ้า บ่ใจ้ ปูอาสนะ ทุกอย่างนะเจ้า แต่งตั้งอันเนี้ยเจ้า ตี้ บ่แน่ใจ๋ว่าเป๋นพระองค์นี้ก่อ เจ้า เจ้า ตี้ปูสาดปูเสื่ออย่างเงี้ยค่ะ เจ้า ปูสาดปูเสื่อ เจ้า ปูอาสนะวางกระโถนเนาะ เจ้า เจ้า วางเนี่ยแม่ เจ้า หมายเลขมา ครับ เจ้า โดยป้อกำนันหนุ่ยครับ โดยป้อกำนันหนุ่ย เจ้า นึกว่าจะจ้วยกั๋นมุก บ่จ้วยครับ บ่จ้วยเนาะ ยังบ่จ้วยเตื้อ เจ้า โดยป้อกำนันนะครับ เจ้า เจ้า มาเลยเจ้าคุณผู้ฟัง แต่ท่านนี้ยังไม่ได้ออกเนาะ ยังไม่ได้ออก บ่ฮู้เนาะ แล้วแต่ว่าเอาข้อที่เคยถามมา เอามาใส่ไว้ ถ้าจับจุดได้ก็เนี่ย เดี๋ยวก็เลือกข้อ รับสายที่มาก่อนเน้อ สวัสดีเจ้า เจ้า เอาโตยแม่นวลเนาะ โตยแม่นวล เจ้า ควายเนาะ เจ้า เจ้า แม่หยัง บุญ แม่บุญ สวัสดีเจ้า เจ้า เจ้า ปี้ตอง ปี้ตองว่าหยัง โตยอัน ป้อกำนันกับสารวัตรกำนันเนาะ เอาตรัสรู้เร็วหรือว่าเอาปูราด ขอไข่เนาะ ตรัสรู้ เอาตรัสรู้ ตรัสรู้เว้ย เจ้า เอาไม่ปูเสื่อปูอาสนะกั๋น หรือว่าหื้อตุ๊สมัครปูเลย น่าจะเป๋นหน้าตี้ตุ๊เจ้าเนาะ ปูอาสนะ วางกระโถน วางขันโตกก่อนเนาะ อันนี้เปิ้นเป๋นพระสงฆ์เนาะเจ้า เป๋นระดับพระอริยะนู่นนะ บ่ใจ้พระ บ่ใจ้พระธรรมดาเนาะ เป๋นพระธรรมดาก็เรียกว่าสมมุติเนาะ สมมุติสงฆ์กับพระอริยสงฆ์ คือท่าน แต่บ่ใจ้พระอรหันต์ จะเป๋นพระอริยะนะ ก็สูงเหมือนกั๋นเนาะ แต่เปิ้นแตกสางหันฮู้จริงเนาะ เปิ้นเชี่ยวชาญเหมือนกับพี่สาวประวงศ์อะเนาะ เพลงไหนฮู้หมด เหมือนฟังมาทุกแนว มีแถมก่อเจ้า มีแหมก่อ มีแถมก่อ คุณผู้ฟัง ไอ้บ่าวดอกแดงแล้วก็ไอ้บ่าวช้างเผือกแล้วเจ้า ตอบมาได้ ตอบมาเลย ไอ้หนุ่มไพบูลย์ ไอ้หนุ่มประตูหายา ไอ้หนุ่มธงชัย อ๋อ ไอ้บ่าวธงชัยนี่บ่ได้โทรมา ไอ้หนุ่มเจ็ดยอด ไอ้หนุ่ม โอ้ ทุกอ้ายทุกน้าทุกอุ๊ยเลยเน่อ ได้เวลาพอสมควร พระอริยสงฆ์สาวกผู้เลิศ ท่านพระพากุละ ท่านเลิศในด้านไม่มีพยาธิ ไม่มี คือความไม่มีโรคเป็นลาภอันประเสริฐนะเนาะ พยา พยานะเจ้า กอไก่ ไม่เจ็บไม่ป่วยไม่ โอ้ เป็นลาภแต๊ๆ ต่อไปศาสนพิธี โยงกะ ธรรมะยังบ่ไปเตื้อ ธรรมะก่อนกะ นาถกรณธรรม ธรรมะ ธรรมที่พึ่ง หรือธรรมที่สร้างที่พึ่งให้แก่ตน มีอยู่ 10 ข้อ ข้อที่ 2 พหุสัจจะ มีความหมายว่าอย่างใด พหุสัจจะนะเจ้า มีความหมายว่าอย่างไร วิชาธรรมะนักธรรมชั้นตรี ฉบับรวมสี่วิชา ตามหลักสูตรสนามหลวงแผนกธรรม นาถกรณธรรม 10 เนาะ มันมีตั้ง 10 ข้อนู่นนะ แต่หันหมากยกมาข้อเดียว เลือกเอาพหุสัจจะมา พหุสัจจะมีความหมายว่าอย่างใด กอไก่ ฮู้เลยเจ้า ถึงแม้บ่มี กข กง นะ เออ บางท่านไม่ได้ค่อยได้ฟังหรอก เจ้า มีข้อให้เลือกเนาะ กอไก่ รักษากายวาจาใจให้เรียบร้อย ขอไข่ เป็นผู้สดับรับฟังมามาก ข้อคอ เป็นผู้มีเพื่อน มีกัลยาณมิตร มีสัตบุรุษเป็นเพื่อน กข งอ คอ เอางอด้วยกะ งอ เป็นผู้ว่านอนสอนง่าย ไม่กระด้าง ไม่กระเด้องดื้อดึง เนาะ เป๋นผู้ว่างอนสอนง่าย อันนี้แต่งเอากั๋นเลยครูค่ะเนาะ เจ้า เจ้า เอากอไก่ครับ กอไก่ รักษากายวาจาใจให้เรียบร้อยเนาะ ครับ ขอไข่ อันนี้ผู้ช่วย เจ้า ผู้ช่วยตอบมาแล้ว อ่ะ อ้ายเดาเอาหรือว่าคุ้นๆ หู ผมเดาครับ เดาเนาะ ครับ เจ้า มันนักเนาะ หลักธรรมพุทธองค์เนาะ มันนักเนาะ ตั้ง 84,000 พระธรรมขันธ์เนาะ เจ้า เจ้า บ่เป๋นหยัง ค่อยๆ แต่ครูบาอาจารย์หรือว่านี่ มาเลย ครูบาอาจารย์ก็ได้เนาะ สามเณรก็ได้ เจ้า สามเณรนภัส ตุ๊ลุง อยู่วัดน้ำเปิงอะเนาะ ก็ฟังอยู่เด้อ ตุ๊ลุงเห็นหน้าใหม่ว่า โอ้ ครับ มีผม สาม เจ้า เป๋นตุ๊ลุงหยอง เออ เออ ผู้ช่วยนะครับเนาะ ฮะ เอาไหนดี กำนันนี่ป้าผู้ช่วยอะ อยู่ด้วยกั๋นนั่นน่ะ กอไก่นะครับ กอไก่ เอาไหน อ๋อ กอไก่ เจ้า จะไปอยู่ด้วยกั๋นเนาะ ครับ เจ้า นี่วันอาทิตย์เหรอ ครับผม อ้าว ได้ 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 เอิ้นมาเลยเนอะ เอิ้นมา ได้เลย เอิ้นมาเลย พอมีเวลาเนาะ แต่หลักธรรมนี้ไม่ค่อยดังเนาะ ชื่อว่าหลักธรรมนาถกรณธรรม ธรรมที่พึ่ง ธรรมที่สร้าง ที่สร้างให้พึ่ง ที่พึ่งแก่กัน เจ้า เจ้า เจ้าน้องไหม เจ้า แม่นวล เจ้า ขอไข่อะหยังก็เจ้า ขอไข่ เป็นผู้สดับรับฟังมามากแม่ ขอไข่นะ ขอควายแล้วกัน ข้อคอนี่ ผู้มีกัลยาณมิตร มีสัตบุรุษเป็นเพื่อน คำว่าพหุสัจจะนี่มีความหมายตรงกับข้อใดเนาะ ข้องอกาแม่ ข้องอนี่เป็นผู้ว่าง่าย ว่านอนสอนง่าย ไม่กระเตื้อง ไม่กระเตื้อง ไม่กระด้าง ไม่กระด้างกระเตื้อง เอาตั๋วเจ้ากำนันดีกว่า แต่นั้น เออ ไม่กระด้างกระเตื้อง ดื้อดึง ไปตรงป้อกำนัน ที่จริงก็ว่าจะเอาขอไข่ ก็บ่ค่อยมั่นใจ ฮะ เอา อันนี้ เอาไปเลยแม่ เอาจะต้องมั่นใจในตั๋วเก่าเจ้า เอามั่นใจในตั๋วเก่า เจ้า เจ้า เจ้าแม่ แต่ฟังแล้วมันจังขี้ลืม ฮะ นี่เดาเอาเนาะ เจ้า เอาต๋ามตั๋วเองเลยก็ได้แม่ ใช่ ถ้าเดาเอาก็กลัวเปิ้นมาเอาถุยแล้วมันบ่ถูก เออ ดู บ่แม่น แม่ ไม่ต้องกังวล เออ เจ้า ข้อไหน ขอไข่นะเจ้า ขอไข่เนาะ เจ้า เจ้า อันนี้แม่เดาหรือว่าแม่มั่นใจละ มั่นใจละ แม่มั่นใจแล้วกะ เอาตั๋วเอง ต๋ามแม่เนาะ ตะกี้แม่หยัง แม่นวล แม่นวลเอา ติ๊ตองเลย ติ๊ตองเจ้า แม่นวลเอา แม่บุญ ได้สดับรับฟังมาเยอะ ขอไข่ รักษากายวาจาให้เรียบร้อย โอ้ มันเป๋นมาได้ กอไก่ ขอไข่ ฮะ กอไก่นี่ กอไก่ รักษากายวาจาให้เรียบร้อยอะ ขอไข่ ได้สดับรับฟังมามาก เป็นผู้ที่ได้รับสดับรับฟังมาก เอ้า เมินแล้ว ได้พอสมควรแล้วก้า เอาติ๊ตองมาเลยแม่บุญ เจ้า ติ๊ตองเอากอไก่กองกเน่อ โอ้ ตั๋วนั้น ป้อกำนัน เอาตวยกำนัน ตวยกับอัน เจ้า บ้านกำนันน่ะ เจ้า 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 กอไก่ เจ้า กอไก่ กอไก่ กอไก่จะปนนั่นน่ะ เจ้า เจ้า แม่บุญก็ตวยเปิ้นนั่นเนาะ เออ แม่ ฟังดีๆ เนาะ ความหมายมันนะ เดี๋ยวนะ ความหมายเน่อ เดี๋ยวนะ หมายจะมีบทตี้ สมัยเกย ผมมันลืมอะ ถ้าคุณผู้ฟังจำได้ คุณผู้ฟังจะฮู้ความหมายทันทีนะเจ้า ศรัทธาคือความเชื่อ เชื่อในสิ่งที่ควรเชื่อ ศีลนั้นมีทุกเมื่อ ศีลห้าแปด พระท่านสอน หิริ ความละอาย จดจำไว้เป็นบทกลอน เกรงกลัวบาปไว้ก่อน โอตตัปปะ อย่าละลืม พาหุสัจจะนั้นเป็นคนที่ฟังมามาก ได้ยินมาหลายหลาก เลยรอบรู้สู่ความฝัน จาคะบ้างก็ดี เสียสละไว้เพื่อเป็นทาน ปัญญาจะแตกฉานเป็นทรัพย์สินกินทั้งปี ฮู้หรือยัง เอา ให้ตั้งใจฟังนะ ไหม จะให้เปลี่ยนหรือว่าเอาอันเดิม ถ้าตั้งใจฟังดีๆ นะ ถ้าตั้งใจฟังคำตอบเจ้า อยู่ชัดๆ เลย ตั๋วนี้เป๋นไฟฉายส่องเลยเนาะ เจ้า จุดอันเทียนพรรษาเลยน่ะ ถ้าท่านอันต๋าดีเนาะ ต๋าดีสติดี เจ้า เจ้า ความหมายนะ เจ้า อันนี้จะ เจ้า ว่าจะได้เนาะ เจ้า ปี้แม่นอนจวนแม่บุญมาอยู่ตวยได้เนาะ สามีบุญ สามีบุญ อ๋อ ได้ก่ะ ได้เนาะแม่ หน้าใหม่เนาะ เจ้า เจ้า เนาะ เจ้า เจ้า มาอยู่ตวยแม่นอนเลย อยู่ตวยแม่นอนเลย เจ้า เจ้าแม่ เจ้า อันนี้ไหมแต่งไว้สมัยเมินแล้วเจ้า โอ้ ต้องขีดเขียนไว้เนอะ เดี๋ยว คือถ้าบ่อยากลืม เฮาก็ต้องทำเป๋น ทำเป๋นปกติ กลอน เอ้า นึกๆ ได้กั๋นนะ ไหมมาแล้วนะ เจ้า เปิดกั๋นมาลุบๆ น่ะ เอารับสายนี่ก่อนเนอะ เจ้า สวัสดีเจ้า น้องไหม เจ้า เดี๋ยวขออยู่ตวยแม่นวลเนอะ อยู่ตวยเนาะ อยู่ตวยเนาะแม่ พี่สาวอารี พี่สาวอารี เจ้า เจ้า อ้าว แม่บุญ แม่นวลปาตวยก็ไปตวยเนอะ โอ้ เออ เออ เห็น เจ้า โอ้ ส่องเข้าไปในใจ๋เนาะ เจ้า มา มา มาเลย ครับผม เออ เอาละคนนะครับ วันที่ 16 นะ เมื่อวาน เจ้า ที่ 16 ก็จะคนนะครับ เจ้า ครับ แต่ว่าเปิ้นก็เปิดเพลงแฮนด์อัพเหรอ ครับ สวัสดีครับ มาก่ะ โอ้ อันเจ้ากำนันหนุ่ยต้องมาก่ะ ฮ้อนตะปานห้าล่ะ วิทยุเหรอ เจ้า เสียดายให้บ่ได้ไปสักคนน่ะ โอ้ มาเลย ไอ้หนุ่ย มาก่ะ ไอ้หนุ่ย ไอ้หนุ่ย มาฮับกำเด้อ มาได้นะ มาฮับตี้เสน่ห์ชายน้ำก็ได้อะ ฮะ ให้ไปอะ บ่ได้ไปอะ เออ บ้านน้าไหมกา เดี๋ยวก่อน มาขึ้นรถวัดก้อนหินก็ได้เหรอ โอ้ เดี๋ยวขอเช็คดูก่อนว่าตางสายสารภีมีสายส่องเนาะ อ๋อ เดี๋ยว เจ้า ครับ เปลี่ยนมาตวยแม่นวลครับ ไปตวยแม่นวล ไปเถอะ ไปตวยแม่นวล โอ้ เอาตวยแม่นวลไปปลุกไปปวด แม่นวล เอาหมดแป๊แล้วเด้อ แม่นวลเอาล้องัวมา หรือว่าเอาใส่รถกระบะมา ไหวๆ อยู่เนาะแม่ โอ้ แม่นวล ความจริงก็บ่ไก๋นะ จากบ้านปี้ต่องมา แม่ใจ๋เถิงมันก็มาเถิงหมดแล้วเนาะ สมัยก่อนยังเดินนู่นเนาะ เดี๋ยวน้าไหมจะบอกเนาะ น้าไหมจะบอกเนาะ เอาเบอร์โทร เอาคุยประสานกั๋นไว้ เจ้า ว่ามาจะได้มาสายเดียวกั๋น มาส ายเดียวกั๋น ก็จะได้มาตวยเนาะ เอาละเจ้า ตะกี้น้องใหม่ว่าเป๋นบทกวีนะเจ้า ตี้แต่งเอาไว้เมินละ บอกสมัยตุ้มทองอยู่นะ ปี๋ 50 แล้วเจ้า แต่ก็จ๋ำฝังใจ๋ตั้งบ่าเดี่ยว แต่งเองตวย เปื้อมันจะได้ฝังหัวเฮานะเจ้า สิ่งใดก็ต๋ามตี้เฮากั๋วลืม แล้วมันมีคุณค่าเนาะ อันนี้คืออริยทรัพย์เจ็ดเจ้า ตี้ใหม่อู้ไปตะกี้นะเจ้า อ่ะ ต้านสมัครเฉลย นาถกรณธรรม ธรรมะที่พึ่ง ธรรมที่สร้างที่พึ่งให้แก่ตน 10 ข้อ ข้อที่ 2 บาลีว่าพหุสัจจะ มีความหมายว่าอย่างไร ข้อที่ถูกคือ เป็นผู้ เป็นคนที่ฟังมามาก น้าใหม่เฉลย ครับ เป็นคนที่ฟังมามาก เจ้า ถูกต้อง ข้อต่อไปนะเจ้า เวลาเฮา 4 ทุ่ม 34 ข้อต่อไป เจ้า เป็นภาษาบาลีแล้วก็มีคำแปล แล้วก็จะเป็นคำถวายอะไรเนาะ มันก็ไม่ยากนะ ถ้าฟังคำแปลเนาะ ตั้งใจฟังเนาะ อิมานิ มะยัง ภันเต ตะนะทุรานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ตันทุรานิ ปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ คำแปล ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลายขอน้อมถวายข้าวสารกับทั้งบริวารเหล่านี้ แด่พระสงฆ์ ขอพระภิกษุสงฆ์จงรับข้าวสารกับทั้งบริวารเหล่านี้ ขอข้าพเจ้าทั้งหลายเพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลายสิ้นกาลและนานเทอญ เป็นคำกล่าวถวายอะไร ก คำกล่าวถวายเภสัช ข เป็นคำถวายข้าวสาร ข้อ ง เป็นคำกล่าวถวายน้ำผึ้ง ข้อ จ เป็นคำถวายเสนาสนะกุฏิวิหาร ฮะ ข้อ ข ข้อ ข ข้อหายว่ะ ข้อ ค หายกะ ข้อ ก นี่ว่ายังไงนะ ลืมแล้ว เภสัช ข้อ ก เภสัช คือยา ถวายยาเนาะ ข้อ ข เป็นถวายข้าวสาร ข้อ ค คือหยัง ข้อ ก นี่เภสัชเนาะ ถวายเภสัชเนาะ ข้อ ข นี่ถวายข้าวสาร เจ้า ข้อ ค ถวายน้ำผึ้ง เอาสามข้อพอ เอาฟังคำแปลตะกี้เนาะ ข้อ ง ข้อ ง น้าไหมเติมให้หน่อย ข้อ ง ไม่มีข้อถูก เออ แบบนี้ก็มี เอ้า ที่ได้กล่าวมาเป็นคำภาษาบาลี แล้วก็คำแปลตะกี้เนาะ ง่ายเจ้า ง่าย ง่าย เป็นคำถวายอะไร เป็นคำถวายอะไร ก ไก่ ถวายยา หรือเภสัช ข ไข่ เป็นคำถวายข้าวสาร ข้อ ค เป็นคำถวายน้ำผึ้ง มา มา หน่วยกล้าต๋ายมาแล้ว เอามากั๋น ลบๆ เนาะ เจ้า เจ้า จ้าแม่ ขอไข่เน่อ เจ้า ขอไข่เนาะ ถวาย ข้าวสาร ถวายข้าวสารเนาะ โอ้ ตั้งใจ๋ดีฟัง สายสอง เอ้า สายสองรับไม่ทัน เอามาใหม่เน่อ เอาเลยเจ้า เอารับ มาเจ้า เจ้าน้องไหม เจ้าแม่นวล แม่นวลเตยแม่บุญนะเจ้า เจ้า ถวายข้าวสารเนาะแม่ เจ้า เจ้า โอ้ เปิ้นคำถวายข้าวสาร ฮัลโหล ฮัลโหลน้องไม้ โอ้ ฮัลโหลน้องไม้วะ โอ้ แม่แดงมาแล้ว แม่จะถวายยาหรือว่าจะถวายน้ำผึ้ง ถวายข้าวสารข้าวสุกนะกะ เจ้า เจ้า กราบนมัสการพระอาจารย์ ท่านสมัคร เจ้า แม่แดง สวัสดีน้องไหมเน่อ เจ้า แม่แดงเนาะ ธรรมะคลายเครียด ตี้ฮักกู้คนเน่อ เจ้า ถ้ามาบ่ได้ยายเอารถพ่วงไปฮับก็ได้ แต่มีหมวกกันน็อกกำมั่นๆ เน่อ ปี้ตองบ่ใค่มา ยายนี่ ฮะ ปี้ตอง ปี้ตองใค่มากะ เจ้า เจ้า เยียะใดหา น่าจะอยู่อัน อยู่ใก้ๆ เสน่ห์ชายน้ำบ่ อ๋อ แต่ละปีอะ รถมีแล้วขับบ่จ้าง เอ้ย เจ้าน้องไหม เจ้าเป็นดี เจ้าดีอะ เจ้า เจ้า ว่าเต็มครับ สายหนึ่งเจ้า ถวายข้าวสารนะครับ เจ้า เดี๋ยวข้าวสารซ้ำแป้ง ข้าวเจ้าก็ได้เหรอ ขนมกิ๋นเนาะ ข้าวเจ้าถูกเหลือนึ่งก่อน แม่น แม่น ครับ ข้าวนึ่งไปเอามากิ๋นข้าวเจ้าก็ได้ กิ๋นข้าวเจ้าก็ได้ครับ แม่น ครับผม เจ้า ผมถวายยาครับ อะ ถวายยา ผมจะถวายยาครับ เออ นะ พระสงฆ์เมื่อยหลายต๋นเนาะ ท่านสมัครก็เมื่อยนะ ขี้มูกไหล เจ้า สวัสดีเจ้า เจ้าน้องไหม เจ้า ถวายข้าวสารเน่อ เจ้า พี่สาลี เจ้า สาลีต้องหาท่านสมัครบ่ปะกะ เจ้า ต้องหาบ่ปะกะแม่ ฮะ อ่ะ แล้วแม่นั่งแถวไหน ท่านสมัครก็นั่งตรงพระตุ๊ เจ้า ตอนนั้น ตอนตี้วัดเวฬุวันนั่ง นั่งตาง ใต้วิหารนั่นแหละ ใต้วิหาร เจ้า ตรงฝั่งซ้ายหรือฝั่งขวา ถ้าเข้ามาในวัด ตรงฝั่งใด ตรงนั้น ใก้ๆ เปิ้นทายปัญหานั่นแหละ อ๋อ อยู่ไกลกั๋นนู่นนะ เจ้า ใก้ฮะ เพราะมันศาลาหลังใหญ่เหรอ เจ้า ปืนศาลา โอ้ กว้างนะเนาะ อาตมาก็อยู่ฝั่งนะ ฝั่งขวามือตรงตุ๊เจ้า จ้ะ พระผู้ใหญ่เนาะ คือบ่ได้โทรศัพท์หากั๋นเนาะ เจออยู่ เจ้า บ่ได้โทรศัพท์หากั๋น จะไปเข้าหากั๋นปะ มันต้องเจอกั๋นสักงานหื้อได้กะ แม่ก็มายืนตรงหน้าตุ๊เจ้าแล้วก็ บ่ใจ้ โทร ถ้าท่านสมัครต้องโทรไปหา ว่าท่านสมัครอยู่ตรงไหน มีเบอร์แม่อยู่เนาะ หน้าไมค์โทรเตือนเนาะ ท่านสมัครมีอยู่นี่ เจ้า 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 พี่สาลีต้นเปา เจ้า นี้เปิ้นก็จะทำบุญตวยนะเจ้า สองงานละ พลาดท่านสมัครไปเจอ เฮาบ่ได้ไปเจอ เฮาโทรอะ เออ หมดหรือยัง หมดแล้วเนาะ จะได้เฉลยเจ้า ไอ้หนุ่ยเนี่ยเหมือนเปิ้นเหมือนต้านนะ เอาเภสัชว่ะ โอ้ นี่มาละ มาหนึ่งสาย ฟังเสียง ฟังเสียง รอตวย อ๋อ ข้าวสาร เออ ข้าวสารว่ะ เออ ข้าวสารนะลูก ข้าวสารก็แปลงเหมือนไอ้นึกว่านะ ถาม กิ๋นข้าว บ่กิ๋นหลายนะ ก็กิ๋นข้าวหุงไปนัก เจ้า เจ้า ปี๋หน้านี่ถ้าอยากเอาข้าวนึ่งไว้สีคนเดียวดีกว่า เนาะ เจ้า ข้าวนึ่ง บ้านน้องปลูกข้าวเหรอ อ๋อ ปลูกข้าว เอาข้าวนึ่งไว้กิ๋น สปะสเปะ เจ้า เนี่ย นาก็เนี่ย โดหักอะ เจ้า ก็มันแปงก็ซื้อบ่ไหวเหมือนกั๋นนะ แป๊กอะ เอาเข้ามันจะเหี่ยวลิตร อัน 40 ก็ตอนเฮาขายมัน ก็ตอนเฮาขายมันกิโลบ่กี่บาทเอง เอาไปอยู่ในมือพ่อก๊ามันก็ โห สุดยอด มันเดี๋ยวนี้มันมีข้าวตี้จะขายแล้ว มีแล้ว ข้าวตี้บ่ได้สีก็มีหั้นอยู่สามสี่กระสอบอันเนาะ บ้านละไหม เจ้า เป๋นข้าวเปลือกนะ ฝนก็ตกดีเนาะ ถ้าเป๋นข้าวนึ่งนี่ปลูกละ ปลูกแล้วละ งามละ เจ้า นึ่งข้าวหวายข้าวสารนะลูก เจ้า เจ้า เฉลยเจ้า หน้าไมค์เฉลย เออ มาแหมนึ่งสาย มาเลย มาแหมนึ่งสายได้เลยเจ้า ตันอยู่เนาะ ตันอยู่เจ้า สวัสดีเจ้า เจ้าน้องไหม เจ้าแม่แดง ข้าวบ้านน้องไหมมีนักกา มีเป๋นข้าวเปลือก อ๋อ ยังบ่ได้สีอีก ยัง บ่าเดี่ยวนี้ข้าวเขี้ยวงู 2,000 ปลายก่อนนะ จ้า ถ้าสันป่าตองนี่ 1,950 แต่ว่าแม่ขายกิโลละ 30 บาท วันนี้ขึ้นมา 35 บาท โอ้ ตี้อื่นนี่ขึ้น บางตี้เขาขายกิโล 50 บาทก่อนเน่อ แม่น แม่น อันนี้ลูกบ่าวอู้ฟังแม่โจ้นี่ 50 บาทเจ้า เจ้า แต่แม่ขายตี้ตึกอะเนาะ กิโล 35 แต่ว่า 30 วันนี้ 35 ในกาดเขาขายกั๋น 40 ก่อนน่ะ เจ้า ข้าวมันบ่ค่อยมี ข้าวเขี้ยวงูนี่ 2,000 2,100 ก่อนก็หา ฮะ ข้าวเขี้ยวงูนี่ 2,100 ก่อนก็หา อันนี้ ถ้าสันป่าตองนี่ 1,950 บาทอะ อันนี้เป๋นข้าวเขี้ยวงูนะ แล้วก็ซื้อมามันยังกิ๋นบ่หมดเลยเจ้า กิ๋นเปื้อคนแน่ บางทีก็เกิ่งลิตรเจ้า บ่ได้กิ๋นนักนะ ป้อกิ๋นข้าวเจ้า เพราะว่าป้อน้องเขี้ยวเปิ้นบ่ค่อยดีเนาะ แต่ข้าวเจ้าบ่ขึ้นเน่อ จ้ะ เจ้า เจ้าน้องไหม เจ้า ถ้าจะได้ก็ปะกั๋นวันตี้ 16 เนาะ เจ้า แม่จะเข้าไปเกิ่งกิโลปอละ เพราะกิ๋นคนละกำ ว่าเล่นบ่ได้ วันนั้นแม่จะเอาน้ำไปตวยเด้อ ฮะ แม่จะเอาน้ำไปถวายวัดสัก 5-6 โหลก็ได้เนาะ น้ำขวดน้อยก็ เจ้า เอาสัก 5-6 โหลก็ได้ ก็ได้เนาะ เจ้า เดี๋ยวจะได้นี่เดี๋ยวแม่ประสานน้องกำก็แล้วกั๋นเนาะ เฮาไปหื้อตี้บ้านน้องไหมแล้วก็เฮาหื้อเปิ้นเอาใส่รถเปิ้นไปได้เนาะ ได้เจ้า เจ้า ตานข้าวแล้วก็แม่ตานน้ำพ่องกั๋นเนาะ เจ้า ปิดแล้วก็ตานข้าวอะ เจ้า เจ้า ถ้าจะได้แม่จะแจ้งนำกำเน่อ เจ้า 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 ขอบคุณเจ้า ใจ๋เกินร้อยนะเจ้า แม่แดง จะฮอมตึงข้าว ฮอมตึงน้ำ ฮอมตึงสตางค์ ฮอมตึงของกิ๋นว่ะ โอ้ เจ้า เฉลยนะเจ้า เอาหน้าไมค์เฉลย ข้าวสารนะกะ แม่นแล้ว เป๋นกำกล่าวถวายข้าวสาร ต่อไปเป๋นกำถามประเทศไทยเนาะ วัดพระศรีรัตนศาสดาราม วัดพระแก้ว สร้างขึ้นในรัชสมัยใด ตั้งแต่รัชกาลตี้เต้าใดเนาะ 1 ถึง 10 เลือกเอาเลยเนาะ ตั้ง 10 ข้อ 10 รัชกาลเนาะ วัดพระศรีรัตนศาสดาราม วงเล็บวัดพระแก้ว สร้างขึ้นในรัชสมัยใด หรือรัชกาลตี้เต้าใด ตอบมาได้เลย ถ้าเอ่ยชื่อพระองค์ท่านก็ได้ยิ่งดีเนาะ ยากเลยจ้ะ อ่ะ ตอบแค่รัชกาล 1 ถึง 10 เนาะ ว่าสร้างขึ้นสมัยใดเนี่ย สมัยรัชกาลตี้เต้าใดอย่างเงี้ย รัชกาลตี้ 1 ตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 ตี้ 6 รัชกาลตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 ก็เนาะ หรือว่าจะให้มีข้อเลือก ก รัชกาลตี้ 9 ข รัชกาลตี้ 10 ก ข ข้อ ค รัชกาลตี้ 1 อ้าว โทรมาตอบได้เลย ก รัชกาลตี้ 9 ข รัชกาลตี้ 10 ค รัชกาลตี้ 1 ก็ไม่ยากนะ แค่ตอบว่ารัชกาลเนาะ ถ้าได้ชื่อพระองค์ท่านก็ยิ่งดี เราจะตอบ พระพุทธยอดฟ้าจุฬาโลก ฮัลโหล เจ้าน้องไหม เจ้า รัชกาลตี้ 1 รัชกาลตี้ 1 ตะกี้นึกยังไม่ออก หรือว่านึกตอนใบ้ หรือว่านึกตอน นึกตอนใบ้เนี่ยค่ะเจ้า ตอนอัน ไม่นานมันจะไปหู แบ่งข้อให้เนาะ เจ้า ได้แม่ รัชกาลตี้ 1 เจ้า ชื่อเจ้า ชื่อนี่ตวยน้าไหมก่อ หรือว่าจ๋ำได้ก่อแม่ เอาตวยน้าไหม ตวยน้าไหมเนาะ เจ้า ตวยผู้นำเนาะ เจ้า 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 ได้ ได้ ครับผม ครับ เจ้า กาลตี้ 1 ครับ ตวยแม่นวลครับผม ชื่อ ตี้ 1 กาลตี้ 1 เนาะ ใช่ ครับ ชื่อพระองค์ท่านพอจ๋ำได้ก่อ หรือว่าพอว่าได้ก่อ เลยครับ หรือว่าตวยน้าไหม บอกใบ้ ฮะ ท่านวางบอกใบ้อย่างนี้นะครับ ตวยน้าไหมเนาะ ครับ ตวยผู้นำเนาะ เจ้า ได้ ได้ เจ้า เจ้า น้องไหม เจ้า แม่แดง เต๊อะคน เต๊อะคน เจ้า เจ้า จื้อ รัชกาลตี้ 1 มีชื่อว่า เจ้า เจ้า ตวยแม่นวลกับน้องไหมเน่อ เจ้า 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 สวัสดีเจ้า ฮัลโหล ตอบเลยเจ้า ตอบเต๊อะครับ เจ้า นึก ตวยผู้นำนะครับ ฮะ ตวยผู้นำคุณนิดสมัยนะครับ ผู้น ำ ผู้นำ ตี้ต้านสมัครว่าตะกี้ผู้นำ คุณวิสมัย เจ้า เจ้า ได้ ผู้นำปาไปเจ้าไปตุ๊กละ เจ้า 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 สวัสดีเจ้า เจ้า เปื้อคน ผู้นำปาไปเต้าก็เต้า บ่เต้า ถ้าผู้นำปาไปเต้าก็เสี้ยงอย่างอะ โอ้ มันจะว่าจะฮู้ทุกอย่าง พระพุทธยอดฟ้าจุฬาโลกอะ เจ้า อะ ทำไม เจ้า เจ้า พระพุทธยอดฟ้าจุฬาโลก ได้เวลาพอสมควรแล้วบ่ พี่สาวรี หมดหรือยัง พี่สาว แม่อุ๊ย พ่ออุ๊ย ละอ่อน หมดเนาะ คำถามทั่วไทย ทั่วประเทศไทย วัดพระศรีรัตนศาสดาราม วัดพระแก้วสร้างขึ้นในรัชสมัยใด รัชกาลที่ 1 พระบาทสมเด็จพระพุทธยอดฟ้าจุฬาโลก รัชกาลที่ 2 จื้อหยัง จ๋ำบ่ได้เนอะ ฮะ ทำไมความจ๋ำดีเนาะ พระเลิศหล้านภาลัย พระเลิศหล้านภาลัย รัชกาลที่ 3 พระนั่งเกล้าเจ้าอยู่หัว รัชกาลที่ 4 พระจอมเกล้าเจ้าอยู่หัว รัชกาลที่ 5 พระจุลจอมเกล้าเจ้าอยู่หัว รัชกาลที่ 6 พระมงกุฎเกล้าเจ้าอยู่หัว รัชกาลที่ 7 พระปกเกล้าเจ้าอยู่หัว แม่นก่อ นอกนั้นก็น่าจะฮู้กั๋นหมดเนาะ ตั้ง 8 9 8 9 10 สามองค์นี้น่าจะฮู้กั๋นหมดเนาะ รัชกาลที่ 8 กับพระอานันทมหิดล รัชกาลที่ 9 ภูมิพลอดุลยเดช รัชกาลที่ 10 ท่านสมัครอู้งานตลอด ดูปากกระตื้นก่อน ดูปากกระตื้น คุณผู้ฟัง เออ ไม่มีนี่เหรอ เออ เมาะ ห้านะ เอา ต่อไปเป๋นกำบ่าเก่าเจ้า กำบ่าเก่าละ กำบ่าเก่าแม่บุญ อันนี้กำบ่าเก่าเลยเจ้า แม่บุญจะเสนอกำว่าอะหยัง จดตังค์ก่อน ฮะ จดตังค์โทรศัพท์ เจ้า เจ้า นี่เอากำว่าอะหยังก่อน เอากำอะหยังก่อน กิ๋นข้าวไหตันเนี่ย ตี้ไหน ไหน ฮะ กิ๋นข้าวไหตัน วันนั้นได้ยิน ได้ยิน ได้ยินใผ อยู่เหมือนเนอะ เอ ตุ๊เจ้าอะ ตุ๊เจ้าตี้ไหนอู้วันนั้น ตุ๊เจ้าจะใส่ปะตอง ฮะ ตุ๊เจ้าจะใส่ปะตอง เจ้า สันป่าตองกะ เจ้า เปิ้นก็ถามหมู่โยมตี้โทรไปแต่หลายคนเนาะ เจ้า เข้ารายก๋าน มันบ่ขึ้นไปเตื้อเนาะ ให้มันตันน่ะ หมายเถิงอะหยัง เปรียบกับอะหยังนี่เนาะ ก็เปรียบกับคนตี้บ่ฮู้เรื่อง บ่ฮู้ราวสักอย่างอะ สอนหยังก็ปึ๊ด สอนหยังก็ยาก อย่าง เจ้า อย่างก็เข้าตี้ไถมันตัน มันบ่ขึ้นสักเตื้อน่ะ มันได้เจาะฮูกั๋นเนาะ เจาะฮู เอาไม้ตอกลงไปมันก็ขึ้นแล้วเนาะ เจ้า อันนี้มันตัน มันปึ๊กอะ บ่ฮู้เรื่องสักอย่าง ก็สอนหยังบ่ฮู้เรื่อง สอนยาก เจ้า น้องโทรไปตี้ตุ๊ลุงยอง จ้ะ ต๋อนใด เจ๊ากะ สัก 10 โมงป๋ายเนี่ย ใค่ฮู้ว่าเป๋นเบอร์เปิ้นก็ อู้ จัดเมินเหมือนกั๋นเจ้า จ้ะ จ้ะ เปิ้นจัดรายก๋านกะ บ่จัดเหรอ อ๋อ โอ้ เปิ้นไปหาเปิ้นตี้วัดกะ เจ้า เจ้า เข้าไฮ่ตัน แล้วก็ ทายอายุน้องไหมน้อยขนาด ถ้าจะอายุสัก 20 ป๋าย อ๋อ ฟังเสียงไหมว่าเนาะ เจ้า ฟังเสียง อายุเนาะ สัก 20 ป๋ายเนาะ แต่ถามเปิ้นก่อน ฮู้จักแม่บุญก่ออะ แม่บุญตัดก้อม อ๋อ นึกว่าน้องได้เบอร์มาจากแม่บุญ โอ้ ฮู้จักแม่บุญแต่ไก๋เหรอ แม่บุญก็เป๋นคนตี้จัดรายก๋านตวย กำบ่าเก่า แล้วก็เรื่องอาหาร อ่ะ ถามไปถามมา จัดรายก๋านตวยไก๋ โอ้ ยาวไปติ๊กติ๊ก โอ้ ยาวไปติ๊กติ๊ก เจ้า ก็มีเอาแห่งกรรมเนาะ เจ้า เปิ้นว่า นกบ่บิน จะไปก๋ำปีกมันอ้า นกบ่บิน เอ้า บ่ดีก๋ำปีกมันอ้า หมายความว่า อย่างคน หมายความว่าใดเจ้า อย่างคนเนี่ยอย่างบ่ได้บ่จ้างนะกะ นกบ่บิน เจ้า อยู่ดีไปก๋ำปีกมันอ้า เฮาก็ คนเนี่ยอย่างบ่จ้าง เฮาก็บ่ดีไปก๋ำไปสอนมันอย่างนั้นนะกะ มันยากคนเดียวอะ มันเป๋นคนเดียวอะ นกมันบินบ่ได้หรอก เจ้า นกมันบิน แล้วกำลังฝึกให้นกบินเหรอ เนี่ย มันไม่ยอมบินอะ เจ้า แล้วก็งัวควายบ่กิ๋นหญ้า จะไปเตะเขามันลง แล้วก็ได้ อ๋อ ตี้กำโบราณ อย่าข่มเขาโคขืนให้กลืนหญ้า มันบ่กิ๋น เนาะ อันนี้ก็เต็กมันกิ๋น มันบ่กิ๋น เจ้า ก็อย่างคนเฮาเนี่ยก็บ่กิ๋น บ่เคยไปกิ๋น มันก็กิ๋นเนาะ มันบ่ลำเนาะ มันบ่ลำอะ มันแบบ มันอิ่มไปแล้ว มันบ่ลำ บ่กิ๋น มันบ่ลำอะ อันนี้ก็กิ๋นหญ้าอิ่มแล้วอะ เจ้า เต็กก็บ่กิ๋นเนี่ย มันบ่กิ๋นละ มีแถมก็ หน่วยนัก นักกิ่ง กำปืนนัก ยิ่งหนักใจ๋ แม่นเจ้า เพราะว่าหน่วยลำไย เจ้า มะม่วง ถ้านักกิ่งก็หักได้เหมือนกั๋นเนาะ หักอะ เจ้า หน่วยนักๆ นะ มันจะใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้นนะ โน้มลง โน้มลง หักเปาะลงไปเนี่ย หักเปาะ ได้กะ แล้วก็ ได้กะเนาะ กำตี้สอง กำกึ๊ดนัก ยิ่งหนักใจ๋ แน นอนเจ้า ก็ขึ้นนั่งนี่บางทีนอนบ่หลับเน่อ นั่นน่ะ ก็กิ๋นอิ่มนอนบ่หลับนั่นน่ะค่ะ อันนั้นกิ๋นเนาะ กิ๋นนักแล้วไป เจ้า หมดละ เจ้า เจ้า ต่อไปอะหยัง ต่อไปจะเป๋นเล่าเจี้ยนะเจ้า เจี้ยก่ะ แต่เจ้าตุ๊ลุงยอมเปิ้นบอกหื้อแม่มีเล่าเจี้ย แม่มีนี่เรื่องเดียว เอาเรื่องเดียว เจ้า เล่าก่อนเนาะ เจ้า มีอยู่สองคนป้อลูกอยู่ตวยกั๋นในบ้าน ลูกถามป้อว่า ป้อ ผมกิ๋นไอ้เงาะในตู้เย็นนะครับ เอ๋เหรอ ป้อก็ว่า บ่ได้ เอ๋เหรอ ลูกก็ถามว่า อ้าว แล้วเยียะหยังบ่หื้อกิ๋น ป้อเก็บไว้หื้อใผ เอ๋เหรอ ป้อก็ว่า มึงก็เอาออกมากิ๋นตังนอกตู้ก่ะ เข้าไปเยียะกิ๋นหยังตังในตู้เย็น แล้วลูกเหงา มาด่าลูก แล้วใผเข้าใจ๋บ่คนละอย่างเนาะ เออ ลูกมันจะขอเอาเงาะมา ออกมากิ๋น แต่ป้อก็เข้าใจ๋ว่าลูกมันจะเข้าไปกิ๋นในตู้เย็น เออ บ่หื้อลูกมันกิ๋น ลูกมันก็ถามว่า เยียะหยังบ่หื้อมันกิ๋น ว่าซี่ก็ออกมากิ๋นตังนอกไปก่ะ อย่างเงี้ย ไอ้ลูก ด่าลูก จ้ะ ใผปิดบุญในตู้เย็นนะ ก็นั่นนะ ใผไปนั่งกิ๋นในตู้เย็นได้วะ เจ้า จบละ เจ้า เจ้า แม่นวลมีก่อเจ้า แม่นวล อ้าว ไม่ว่างก่อนเน่อ แต่ว่าของแม่นวลก็น่าใค่หัวเหมือนกั๋นนะ แม่นวล เออ แม่นวลก็มีอยู่แหละ อ้าว ทุกท่านเลยเนาะ คนละเรื่อง คนละเรื่อง แม่นวลนี่ก็ตลกเหมือนกั๋นนะ เจิญเลยนะเจ้า 053 226 058 เจ้า 052 010 462 เจ้า สองหมายเลขเจ้า โอ้ มาแล้ว เจ้า เจ้าน้องไหม เจ้าแม่นวล เจ้า ของแม่นวลมีหน่อยนะเจ้า เจ้า มันจะมีคนจีน คนเจ๊กนี่เวลาเปิ้นจ๋าตั๋วเก่าเปิ้นจะว่าอั๊วเนาะ เจ้า แล้วทีนี้เปิ้นไปจ้างคนเยียะก๋านหื้อเอียกา แล้วก็ทำบ่ถูกใจ๋ แล้วว่า อั๊วก็สั่งเองทำอย่างนี้อย่างนี้แล้วนะ เอีย แล้วก็เองยังบ่ทำต๋าม แล้วมันเป๋นคนเมืองเนาะ คนตี้เป๋นลูกจ้างนะ ก็เองก็ทำได้เหรอ ไอ้อั๊ว ไอ้อั๊ว มันไปด่าเปิ้นนะ มันว่ามันจ๋าตั๋วเก่าของมันนั่นนะ เองก็ทำต๋ามนั่นเหรอ ไอ้อั๊ว ไอ้อั๊วอย่างมัน แล้วคนจีนนั่นมันจะจ๋าว่า อั๊วก็สั่งเองทำแล้ว ทำไมไม่ทำอย่างเงี้ย ทำไมไม่ทำต๋ามอย่างเงี้ยจ้ะ เองก็ทำต๋ามนั่นเหรอ ไอ้อั๊ว ไอ้อั๊วอย่างมันเนี่ย เปิ้นด่า เปิ้นด่าจะใดมันก็ตอบเปิ้นอย่างนั้น มันก็ด่ามันติ๊กๆ อะ ไอ้อั๊ว ไอ้อั๊วเนี่ยของเราเปิ้น ตี้จริงเลย มันก็ด่าตั๋วของมันนักอะเนาะ เจ้า เจ้า ตะอี้กั๋นนะเจ้า เจ้า คือความเข้าใจ๋ เข้าใจ๋คนละอย่างเนาะ เจ้า มาเน่อเจ้า ไอ้หนุ่ย เจิญเน่อ ป้อกำนันหนุ่ย ครับ เจ้า ครับ เจ้า ผมมีเรื่องนะครับ เจ้า เรื่องอัน เรื่องโทรศัพท์ เจ้า โทรศัพท์ ก็มีอัน โทรศัพท์รุ่นใหม่เนาะ ก็มีวันนึ่ง เปิ้นก็ไปตานข้าวนั่นน่ะ กับเจ้าอะ สามสี่คนไปเนาะ ตานตุ๊ลุง ตุ๊ลุงตานเรียบร้อยละ แล้วหมู่เขาก็ได้ยินเสียงโทรศัพท์มาแล้ว โอ้ นั้นไลน์มาหาว่าใด โอ้ ต้องอ่านบ่เนาะ นั้นอันนี้อู้เหรอ ตุ๊ลุงอันนี้ โอ้ ไลน์นี่มันอยู่ไหน ไลน์มันก็ส่งข้อความอู้เนี่ย บ่เสียเงินเลยเนาะ โอ้ ตุ๊ลุงว่า โอ้ บ่เสียเงินได้ไงเนาะ ว่าเสีย แล้วโทรศัพท์รุ่นใดล่ะ ติดตานข้าวน่ะ เจ้า โอ้ รุ่น ตุ๊ลุงก็โทรศัพท์เปลี่ยนแล้ว โอ้ รุ่นเนี้ย โอ้ รุ่นนี้ก็ใจ๊ได้เหรอ ไลน์เนี่ยเหรอ ตุ๊ลุงบ่เสียเงิน ตายไปเถอะ ไลน์ยังไง ตายเลยยังไง บ่เข้าใจ๋เนาะ โอ้ เด้อ ไอ้เล่นไลน์นี่มันต้องเข้าไปเป๋นเปื้อนผมก่อนเนาะ ตุ๊ลุงเหรอ อันนี้มันเอากูเป๋นเปื้อนอันนี้ บ่เอา บ่เอาแล้ววะ คือในใจ๋ เอาโทรศัพท์ปิ๊กไว้ดีกว่า บ่เอาละวะ เนี่ย เป๋นเปื้อนมันก่อน เข้าไปสมัครเป๋นเปื้อนมันก่อน ตุ๊ลุงบ่เอาละ ว่าได้ ครับ เป๋นเปื้อนนะ ครับ แล้วตุ๊เจ้าเป๋นเปื้อนมัน สมมุติว่าจะเป๋นเปื้อนต้านสมัครเนี่ยเนาะ ครับ กลุ่มไลน์เนาะ กลุ่มไลน์อะไรนี่อะ ตุ๊ลุงมันก็ได้ฟรีนะ เสียเงินเนี่ย ฮะ ไปเป๋นเปื้อนมันบ่เอาละ ถ้าเป๋นตุ๊ลุงไทยเข้าใจ๋ผิดกั๋นเนาะ โอ้ ครับ เป๋นเปื้อนนี่บ่ได้กิ๋นข้าวแล้วก็ ตุ๊ลุงเข้าใจ๋ผิดนะจ๊ะ เป๋นเปื้อนในเฟซได้ละเนาะ หรือว่าเป๋นเปื้อนแล้วก็วันต่อไป สวัสดีครับ เพื่อน วันนี้บ่ได้เอาขันข้าวมาตานนะครับ เออ อี้ไลน์กลับอะ สวัสดีเจ้า เจ้าน้องไหม เจ้าแม่นวล อันนี้เจื้อ อันนี้แต๊นะ ฮะ ว่าเฮาเจื้อนี่นะ เจ้า มันมีคนตี้เปิ้นเคยโทรหาตุ๊เจ้าเนาะ ตุ๊ก็บ่กองอันเปิ้นฮับนะ เจริญพรท่าน ว่า โอ้ย เกยได้ยินละ แล้วท่านบอกว่า โห อันนั้นก็เป๋นของเฮาก่ะ เอ้ย ขอสมาเต๊อะเนาะโยมนี่ว่า ใค่อู้กับตุ๊ เจริญพรเปิ้น เจ้า เกยบ่ เกยได้ยิน ได้ยินจังหลงอะ เจริญพรนี่แหละ หลานเปิ้นก็สอนเนาะ พระเจ้าเปิ้นก็สอน โอ้ ไม่ถูกใจ ต้องว่านมัสการหรือไหว้สากั๋น ใจ๊กำใดก็ได้นะเจ้า ถ้าพื้นเมืองเฮาใจ๊ไหว้สา นมัสการก็ได้เจ้า แต่ว่าเจริญพรนี่เนาะ เออ เอ้ย จะเลาะไป พระเจ้าสะดุ้งเจ้า มีแถมกระเจ้าคนผู้ฟัง ใผจะเล่าเสี้ยว ว่าวันนี้ท่านสมัครได้สิสู้ มีก่ะ เออ มีก่ะ อ้าว พอมาเจอกั๋นเนาะ เออ ยังบ่ใส่เกิบอะ เ กือบเซาะบ่ปะก้า หรือว่าเอาไปไว้แจ่งไหนบ่ฮู้อะ โตยตี๋นเปล่ามา บ่ฮู้ว่าไปไว้ไหนเนาะ เซาะฝั่งซ้ายก็แล้ว เซาะฝั่งขวาก็แล้ว มีคนยืมไป บางทีมันมีงาน บางทีเขาไปห้องน้ำเนาะ บางทีก็ไม่รู้นะ บางทียืมไปห้องน้ำก้า หรือว่าจะใดบ่ฮู้นะ แต่ก็หาปะจ๋นได้นะเนาะ ปรากฏว่า อยู่ตรงระเบียงอะ ระเบียงอีกฝั่งนึ่งเนาะ มันมีหลายฝั่งเนาะ จบไปเรื่องนึ่งเนาะ อีกเรื่องนึ่ง ละอ่อนน่าจะเล่นกั๋นก้าเนาะ เออ ก็กั๋ว กั๋วล้มอะเนาะ เออ อย่าเล่นกั๋นว่ะ ก็บอกนะ ก็กั๋วหัว กั๋วพะเลิด กั๋วพลิกนั่นแหละก่ะ เล่นต๋ามภาษาละอ่อนเนาะ บ่ฮู้ว่าไปแย่งโทรศัพท์กั๋นหรือว่าจะใดบ่ฮู้นะ ก็เลยห้าม ก็เลยบอกเนาะ บางทีถ้ามีปากกาหรือว่ามีอะไรนี่มันจะแตงเอาอะเนาะ มันแตงได้นะ ปากกาเนี่ย บางทีกด ไปลงไปกดเอาอะ จบไปสองเรื่อง อีกเรื่องนึ่งเนาะ อ๋อ ถนนมีแต่คิปเปอร์ ส่งเฟซส่งไลน์มาหื้อผ่อ เพราะต๋ามบ้านนอกนี่ ถนนนี่เป๋นทางลูกรังเนาะ น้าหมายเนาะ โอ้ รถเครื่องรถยนต์นี่ไปบ่ได้เลยแหละเจ้า แหมบ่แหมบางตี้ดินสไลด์โตย ถ้ายิ่งเป๋นบ้านอยู่ต๋ามตลิ่งดอยเนี่ย โอ้ หื้อระวังเนาะ ทั้งดินสไลด์ ทั้งน้ำป่า ทั้งไฟฟ้าเนาะ หื้อระวังรอบด้านเน่อเนาะ ต๋อนนี้ก็มีข่าวออกมาแล้วเนาะ ทั้งดินสไลด์ ทั้งรถสไลด์ รถมันบ่ฮู้จักตาง หรือจะใดบ่ฮู้นะ อาจจะบ่คุ้นตาง หรือว่ารถ ก็รถยังใหม่ๆ อยู่นะ โอ้ นี่ก็หื้อระวังเนาะ รถยังใหม่ๆ อยู่เลยอะ อาจจะไม่ชินทาง ไม่ชินทาง หรือว่าจะใดบ่ฮู้นะ ก็หื้อระวังกั๋นทุกท่านเนาะ เจ้า สามสี่เรื่อง เจ้า ต่อไปเฮาจะไปอย่าง อ้อ กับจุดจุดจุดนะเจ้า อันนั้นเราจะเริ่มก่อนก็แล้วกั๋น หากว่าเต๊อะใส่ในบ่ต๋ามกำอู้เว้างาม จุดจุดจุดเจ้า ต่อได้ต่อมาเลย ครับ เจ้า เจื้อใจ๋บ่ได้ กำอู้เอางาม เจื้อใจ๋บ่ได้ บ่ถูก บ่ถูกเจ้า กำอู้ กำอู้เอางาม ยังบ่ถูกเตื้อ เอาลองทวนหน่อยนะมา หากว่าแต๊ใจ๋ในบ่ต๋ามกำอู้เอางาม สวัสดีครับ เจ้า น้ำใสเช่หน้าครับ โอเค เอ้ย ลูกเจ้า ถูกต้องเจ้า ปี๋แล้วอ้ายนั้นอยู่ตูบหมาแหงน ปี๋นี้ยังแควน จุด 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 เจ้า ไอ้หนุ่มนักเลงเข้ารายการธรรมะคลายเครียดนึ่ง รับโทรศัพท์ดู เจ้า อยู่ปื๊นหลองข้าว ธรรมะคลายเครียดนึ่ง ไอ้หนุ่มลังเล แม่นก่อน้องไหม เจ้า อยู่ปื๊นหลองข้าว เจ้า เจ้า แม่ถามพ่องก็ได้เจ้าแม่ ท่านสมัครถามพ่องก็ได้ แม่บุญถามพ่องก็ได้นะ ไอ้หนุ่มหลังเลนโทรมาเนาะ โทรมาในเครื่องเน่ออ้าย 052 010462053 226 058 ไอ้หนุ่มหลังเลนโทรมาในทางไลน์เนาะ อะหยัง เอ้า มาละ เจ้า ครับ เจ้า ฝนบ่ตันตก ฟังเอา ตาไปจุดๆ หืม ฝนบ่ตันตก ฟังเอาไปจุดๆๆ ฝนอะไรนะอ้าย ฝนไม่ทันตก อย่าเพิ่งไปเอาจุดๆๆ ฝนไม่ทันตก อ้ายหนุ่มเบาวิทยุเน่อ ลุงกำนันเบาวิทยุนะ ฝนบ่ทันตก ฟังเอาไปจุดๆๆ ดังหม้อข้าว ดังไฟ เอาก๊อกอะ เอากะละมังไปรองฝนอะ แม่นก่อ ครับ นี่แหละครับ ต้องเบาวิทยุหน่อยนึ่ง ครับผม นี่แหละครับ จ้ะ ลุงกับกำนัน บอกไปดิ ตอบได้หรือยัง พี่ตอบไปแล้ว โอ้ เก่ง เก่ง เจ้า สวัสดีครับ ยายนึ่ง ขอถามปัญหาอะไรหน่อยนะครับ หัวอากาศคืออะหยังครับ หืม หัวอากาศ มันเป๋นอะหยังครับ อะไรนะ หัวอากาศ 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 หัว หัวอากาศ อากาศ หัวอากาศนี่เหรอ ครับ บอกไปก็ได้ เป๋นแมลงปีกอ่อนชนิดนึ่ง มันกิ๋นได้ก่อ กิ๋นได้ก่อ เหมาะ หวาน หวานจุ้ยๆ อะ ตั๋วใหญ่ก่อ ตั๋วน้อยเดียว ขี้หีด แมงจอน บ่ใจ้ มันบินได้ตวยนะ เป๋นแมลงปีกอ่อน เดี๋ยว แมลงปีกอ่อน แมงมัน บ่ใจ้ มันอยู่สูง อยู่ป๋ายไม้ปู๊น มดส้ม บ่ใจ้มดส้ม มดส้มไปบินได้อย่างไร บ่ใจ้เตื้อครับ อะหยังฮะ เจ้า ครับผม เจ้า เผิ้งครับ เผิ้งแม่นแล้วครับ เผิ้ง ครับ หัวอากาศแล้วครับ ป้า ครับ เก่งไว้แล้วครับ ครับ เปื้อหยัง หัวอากาศป้าเก่งไม้ ป้าเก่งไม้คือหยังครับ ไม้เส้า บ่ใจ้ ไม้ตากผ้า บ่ใจ้เลย อะไรนะ ป้าเก่งไม้ ป้าเก่งไม้ คำถามว่าอะไรนะ ว่าหัวอากาศก็คือเผิ้งเนาะ ป้าเก่งไม้คือหยังครับ พาดกิ่งไม้ กาฝาก เดี๋ยว กาฝาก เดี๋ยว เดี๋ยว บ่ใจ้เจ้า เดี๋ยว งูพาดกิ่งไม้ ฟักทอง ใจ้ครับ เครือเขาพาดกิ่งไม้ ใจ้ครับ ตำลึง ครับ ใจ้ หางผึ้ง แตงกวา ยังบ่ใจ้หางผึ้งเตื้อ แตงกวา ยังบ่ใจ้เตื้อครับ มันเป๋นเครือตี้ขมๆ นะ เครือตี้ขมๆ บ่าฮ้อย บ่าฮ้อย บ่ใจ้ บ่าน้อย ยังบ่ใจ้เตื้อครับ โอ้ เครือมันขม บ่าฮ้อย หัวอากาศป้ากิ่งไม้ ป้ากิ่งไม้ มันเป๋นยาอายุวัฒนะอย่างนึ่งกั๋นนะ มีห้าอย่าง บ่าฮ้อยขี้นกบ่ใจ้ บ่ใจ้ อ้าว โทรมาใหม่นึ่ง มาจ้วยกั๋นตอบนะเจ้า ตี้บอกไปหื้อก็ได้ ตี้บอกไว้สิจุ่งจ๋านะ สิจุ่งจ๋า เจ้า ไว้สิจุ่งจ๋า มะพร้าวแก้วกะ ยังบ่ใจ้เตื้อครับ มะขามป้อม บ่ใจ้เอ้ย มะม่วงหิมพานต์ มันกิ๋นได้ดอก ครับ มันเป๋นเครือ มันเป๋นเครือ แล้วหน่วยมันกิ๋นได้เนาะ คนบ่ได้กามาขอมา เครือเขาฮอ บ่ใจ้เอ้ย เป๋นเครือ เครือเถาวัลย์ มันมีขนเหรอกะ มะขม มะขม ก็เครือมันคัน โดนทำคันแขน เครือ หมอเน่อ คัน คันหมอเน่อ มันเหม็นก่อ เอ๊ะ ใค่จะบ่เหม็นกะฮะ ใบใหญ่ใบน้อย คันอันไปเอาแป๋งยาอายุวัฒนะได้อย่างไร เออ เป๋นยาตั๋วแถม เป๋นยา ครับ เป๋นยา เอ๊ะ เป๋นรากก่อ มันมีห้าอย่างกะลูก หัวอากาศก็คือน้ำผึ้ง ป้ากิ่งไม้คืออะหยังครับ ผักชีนา บ่ใจ้ครับ ใบย่านาง คืออะหยัง เอ๊ะ ปาดไม้ เนี่ย ตี้บอกมาสิจุ่งจ๋านะ หมากลิ้นไม้ สิจุ่งจ๋า หมากลิ้นไม้ เปิ้นฮ้องว่าหยัง จุ่มจะลิง จุ่มจะลิงแม่นละครับ จุ่มจะลิง เออ หน้าตาเป๋นไง จุ่มจะลิง ขมเนาะ บ้านเฮาฮ้องหยัง จุ่มจะลิง บอระเพ็ดก็ฮ้องนะ บอระเพ็ด อ๋อ บอระเพ็ด เออ บอระเพ็ด ครับ ตี้มาขมโขงนะ จ้ะ มัน ขม ใต้ธรณีละครับ อะหยังครับ ฮะ ใต้ ลูกไม้ ใต้ธรณี บริดไม้ ลิดไม้อยู่บนดิน อยู่บนธรณีลูก อ๋อ อยู่ใต้ธร ณี อันนี้มันอยู่พื้นดินน่ะ อยู่พื้นดินเป๋นหัวกะ เป๋นหัว มันแก้ว ค่ะ หอม หอมตุ้ย หอม ปุเลย ปุเลย บ่ใจ้ครับ เบ้า เบ้าขี้ช้าง เอ๊ะ ขมิ้น บ่ใจ้ครับ มันเข้ายาได้เนาะ ตะไคร้ มันเข้ายาเป๋นยาอายุวัฒนะครับ ตะไคร้ ยังบ่ใจ้ครับ หัวละแอน มันเป๋นหญ้านะ เป๋นหญ้า หญ้าคา หญ้าคา หญ้าแห้ว แห้วหมู นักกะครับ หัวครับ หญ้าแห้วหมูนะครับ อ๋อ เจ้า หญ้าแห้วหมู ไอ้ทอนไหนมีแล้วผีตองเหลืองหรอกครับ เจ้า ผีตองเหลือง ผีตองเหลือง ไอ้หยัง ก็ตี้คุณวิศวัยว่าตะกี้อะ ฮะ อ๋อ ขมิ้น ขมิ้น บ่ใจ้ครับ ยังอยู่ ยัง คือเลย บ่ใจ้ครับ เป๋น ตี้เปิ้นใส่ขนม ขนมจีนน้ำยาน่ะ อ๋อ หัวละแอน อ๋อ หัวละแอน หัวละแอนน่ะกะครับ เจ้า เออ กระชาย กระชาย กระชายดำ ครับ ว่ากาดใต้กิ่งไม้ใต้ธรณี สีทองเหลือง แล้วก็ 32 หัวเมืองแล้วครับ ฮะ 32 หัวเมือง 32 หัว 32 หัวเมือง มันอยู่ตี้ไหนอะ มันหากิ๋นอยู่ในป่ากะหา โอ้โห ตุ๊ลุงตังหลาย ฟังรายก๋านเฮา เข้าใจ๋โทรมาพ่องเหรอ ตี้เปิ้นฮิยาเมืองอะ 32 หัวเมือง ฮิยาเมืองอะ เปิ้นจะฮู้กั๋นเนาะ เฮาบ่ฮู้ ฮู้บ่กี่อย่าง จะอยู่วัฒนะมีห้าอย่างในโลกครับ แล้วตี้ต๋ามบ้านเฮานี่กะ ท่านละอายุยืนเนาะอ้าย ข้าจะหยังกะหา ลางจืด น้ำบ่ใจ้ครับ หมากสมอ ต้นนะ เป๋นต้น เป๋นต้น เป๋นต้นใหญ่กะ ครับ กะเหลี่ยม บ่ใจ้ครับ ตี้มันจะขบคนขบงัวควายน่ะ ฮะ เลือบ เลือบ บ่ใจ้ครับ มันกิ๋นคนกิ๋นงัวกิ๋นควาย อี้ ครับ กิ๋นงัวกิ๋นควาย ต้นนี้นะ ตี้มันโค้งๆ น่ะ หยังโค้ง พญาเสือโคร่ง พญาเสือโคร่งแม่นละครับ ก็เสือโคร่งมันกิ๋นคนกิ๋นงัวกิ๋นควายลูก พญาเสือโคร่ง พญาเสือโคร่ง เจ้า ยามีห้าอย่าง ยาอายุวัฒนะ แก้ประจ๋ำเดือน ทับดั้งได้ลูก เดี๋ยวนี้ครบห้าอย่างแล้วเนาะ ครับ ครบห้าอย่างแล้วครับ เนี่ย ปกตินี่ว่าท่าน แล้วอายุตั้ง อายุท่านตั้ง 200 ปี๋แล้วนะ บ่ใจ้ ฮะ จุ่มจะลิง แห้วหมู จุ่มจะลิงนี่มันขม เนี่ย ขม แห้วหมู ตี้มันเป๋นเครือป่ากิ่งไม้น่ะ มันเป๋นตะปุ่มตะป่ำ เปิ้นเอายา เป๋นยาไก่อะ เป๋นยา เป๋นยาอายุวัฒนะตวย เจ้า ยาไก่ก็ได้ เครือมันนะ ขึ้นไปสูง ครับ มันขม เจ้า ภาษากลางว่าบอระเพ็ดนี่เนาะ เจ้า ครับ หัวละแอน หัวละแอนก็คือกระชาย กระชาย เจ้า ครับ แล้วหัวหญ้านี่หนูแหลม นะ มาหอมเนาะ เนาะแม่เนาะ มาหอม ตี้ก่อนนะครับแม่ครับ เจ้า เจ้า ครับ เจ้า อ้าว ใครมีต่อ มีต่อ ไอ้นึกนี่ โอ้ หลายอัน ห้าอัน ลึกซึ้งเลยแท้เนาะ กว่าจะได้ เออ โบราณ โบราณ โบราณแต๊ๆ เปิ้นบ่ใบ้ออกมาหื้อเฮา เฮาก็บ่ออก นึกบ่ออก อ้าว ถ้าสมัครถาม ใหญ่เพราะกิ๋นข้าว เฒ่าเพราะเกิด เกิดเมิน เอา เออ มีคำถาม เจ้า เกิดเมิน จะไปครัว เดี๋ยว ฮะ เดี๋ยว เดี๋ยวแป๊บนึ่ง มีสายกา เจ้า เออ แม่แดง หนุ่มเอาเก๊า เฒ่าเอาหยัง หนุ่มเอาหยัง หนุ่มเอาตังเก๊า เฒ่าเอาตังป๋าย เฒ่าเอาตังป๋ายมันเนาะ ว่าเอาตังก๋าง เจ้า คนหนุ่มมันมีก๋ำลังวังชานักเนาะ เจ้า คนแก่บ่มีเรี่ยวมีแรง เอาตัง ป๋ายพู้นกั๋นนะ คนหนุ่ม ป๋ายมันน้อยเดียวอะ คนเฒ่าเอาตังป๋าย เจ้า มันเบาเนาะ คนหนุ่มว่าคนหนุ่มมันจะเอาต่อต๋อนเก๊ามันหนักอะเนาะ เจ้า เก๊ามันหนักแล้ว ป๋ายมันเบาอะ เจ้า เจ้า แม่ ถามต่อได้เลย ฮะ ถามต่อได้เลย ถามมากำหยังก่อ กำเมืองเป๋นไทยหยังได้ก่อ ได้ ได้กา เจ้า ดอกสะหลีบ้านเฮาน่ะ เปิ้นฮ้องว่าดอกหยัง กำไทยอะ หยังก่อ ดอกสะหลี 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 ตี้ต้นสลัก ก็ได้น่ะ ดอกสะหลีกา เจ้า ดอกสะหลี เดี๋ยวก่อนเน่อ แม่เกยถามอยู่เตื้อนึ่งนะ แม่กะ เออ ดอกอะหยังก็ หนาม โอ้ ข้าวหนามมาอยู่เนาะ อะหยังนะ โอ้ แล้วป้อหนานตอบลูก อ้าว นึก ดอกขจร เออ เออ ดอกขจร มันเป๋นปุ๊กเป๋นปุ๊ก เจ้า เออ นั่น อยากหา ถามแล้ว ป้าบุญถามบ่ โอ้ ก็ถามไปแล้วเนาะ แม่ถามว่าไหน ฮะ อะหยังอ้อเนี่ยกะ เออ เออ ไม่ได้ถามเตื้ออะหยังอ้อ โอ้ เดี๋ยวก่อน เออ ถามว่าไหน เออ เป๋นอะหยังอ้อนี่ นี่ก็อัน นี้ เอา เดี๋ยวก่อนเน่อ เดี๋ยวส่งใหม่เน่อ บ่เป๋นหยัง นี่ก็จุดๆ ก็ได้ นี่ก็จุดๆ อะ ถามเลย จุดๆ อะ อ่า จุดๆ ผ้าขี้ริ้วห่อ จุดๆ แม่บุญว่าใดก็ ผ้าขี้ริ้วห่อ ห่อทอง เออ อะหยังก็แม่บุญถามว่าใดก็ ผ้าขี้ริ้วห่อ ห่อทอง เจ้า เจ้า ความหมายมันน่ะ เออ อยู่ไปนอก เจ้า ทำเป๋นตั๋วตุ๊กเนาะ จะใส่เสื้อผ้าก็ใส่เสื้อเก่าๆ เนาะ ไปไหนก็ใส่เก่าๆ ตี้จริงแล้วร่ำรวยมีเงินทองเก็บซุกซ่อนไว้นักขนาด ในผ้าขี้ริ้วห่อทอง มีคน มันพอตังนอกมันตามตั๋วเป๋นคนตุ๊กคนจ๋นน่ะเนาะ แต่ตังในเปิ้นมี แม่แดง สตางค์น่ะ ถามได้เลยเจ้า เจ้า อ้าว แม่แดงต่อ แม่แดงถามได้เลย มองงมๆ ซ้ำๆ หาแว่นตา อย่างเดียวกั๋นเลย อันนี้แว่นตาอ่านได้น่ะ แมวบ่ลี บ่ได้กิ๋นหยัง ได้กิ๋นหนู หมายความว่าหยังแม่บุญ โอ้โห ความหมายนี่มันตี๋บ่ออก อ๋อ หมายความว่าแมวบ่ ถ้าบ่ซ่อนตั๋วก็บ่ได้ตะครุบหนูเนาะ แม่น มัน ยัง มันก็บ่มีโอกาสได้ซ่อนหนูเลยเนาะ หนูไม่ล่นหนีอะ บ่ใจ้แน่ ถ้าแมวไม้หน่วยนี่กั๋วหนู หนูล่นมาจ๋นล่นหนี ตั๋วใหญ่แล้วไปแล้วอะ อันนี้เจ้าของอู้หื้อฟังน่ะ เนาะ หนูปุ๊กอะ มันตั๋วใหญ่อะ อ๋อ อย่างยายเป๋นแม่ ยายมันได้เรื่องเลย แต่บ่กั๋วแมวเต้าแมว ไอ้หน่วยซอยเดิมนะจ๊ะ เออ ยังคอยตี้ซอยเดิมเหมือนกั๋น อ๋อ ยังคอยตี้ซอยเดิมเนาะ เจ้า ไอ้แจ๊บ มีตี้เข้า เก็บผักหื้อเอาตึงเครือ เก็บบ่าเขือหื้อเอาตึง ควัน ควัน เจ้า เจ้า ความหมายเปิ้นมีเนาะ ต้นน้อยพระห้อยเป๋นร้อย พริก เจ้า ฟ้าน้อยอะ มันเหลือง พริกก่อน้องไหม แม่นแล้วเจ้า พริก น้องไหม น้องไหม เจ้า มาแต่เปิ้นว่ากำหางและขี้ปุ้งเนี่ย ฮะ กำหางและขี้มันปุ้งเนี่ย กำหางและขี้ปุ้ง กำหาง อะหยังก่อ เดี๋ยวก่อนเน่อ เอ๊ะ อะหยังก่อเนี่ย ขี้ปุ้ง เอ๊ะ อะหยังก่อฮะ อัน อีกุ้ง มันบีบขี้มันออก เออฮะ อีฮวก เคยได้ยินนะ ของเก่าบ่เดิมนะ อีฮวก ของเก่า เป๋นสัตว์หรือว่าเป๋นอะหยังแม่ เป๋นของใจ๊ก่อ เป๋นของใจ๊ ของใจ๊ก่ะ นั้นก็ซักผ้า ไม่ใช่ ใช่ กำหางแล้วขี้ปุ้ง เอ๊ะ เอาอะหยังก่อฮะ ก๋างโต้งกะ ขี้ไถ ไถ ไถ ไถนา เห็นแล้ว เปิ้นกำหาง หาง หางไถแล้วเนาะ เจ้า อ่ะ แล้วเปิ้นว่าขี้ปุ้งนะ เป๋นขี้ไถอ่ะ เจ้า มันก็ปุ้งออกตางหลังเนาะ เปิ้นไถนา เจ้า เจ้า แม่บุญถามแหมแหละ เออ ของกิ๋นลำปันกั๋นกิ๋น คนน้อยกิ๋นคนเดียวจั้ง เอ็น เจ้า กิ๋นคนเดียว ปันกั๋นเหมือนบ้านน้าไหมเนาะ มีหยังก็เอามาปันกั๋น กิ๋นคนเล็กคนน้อย บ่ได้กิ๋นคนเดียว กิ๋นคนเดียวก็กิ๋นบ่ลงอะ แล้วมันแก่นๆ น่ะเนาะ คนนั่งก็งอแง น้ำไหลตวยหนตาง ผีสางได้ ตำปาก อ๋อ แต่ แต่ แม่นก่อ เจ้า เจ้า น้ำขุ่นเอาไว้ตางใน น้ำใสไว้ตางนอก เจ้า ถ้าเอาความฮู้สึกตี้แสดงออกเนาะ เจ้า ถึงเฮาจะหยังก็จ้าง เต๊อะ เก็บไว้ตางใน ใส่ไว้ เหมือนกับน้ำขุ่นเอาไว้ตางใน เก็บ หน้านี่ยิ้มเนาะ ไว้ตางในเนาะ ตางในนี่ก็เจ้า เจ้า เจ้า นี่ก็ นุ่งเสื้อลายหมาเห่านั่นเหรอ นุ่งเสื้อลายหมาเห่า คนกำเก่า ต่างผิดกั๋น แม่นก่อ เจ้า เปิ้นมาอู้ความเก่าความหลัง ต้องอู้กั๋น จริงๆ มันผิดกั๋น ได้หยอกกั๋นละ ใจ้เหรอ ได้ตีลูกคุยกั๋นแล้วเนาะ เจ้า ถ้ามันกิ๋นเหล้าเต็มซ้ำไห้อะ แล้วก็เก็บคำไว้ก่ะ เจ้า ให้เก็บไว้อะ อ่ะ มันบ่หนักใจ๋ว่ะ โอ้ ถ้าสมมุติว่าท่านสามารถยืมตังค์ไหมเหรอ อ่ำเพลียเลย อันนั้นมันละเอียดเนาะ ก็ค่อย ท่านสามารถถามห้องเหรอ กะ ได้กะ ได้กะ ถามเลย อัน ตุ๊กบ่ได้กิ๋น บ่มีใผตามไฟส่งต้อง ตุ๊กบ่ได้นุ่งได้ย้อง ปี้น้องจาวบ้านดู ถูกดู ดูแคน เจ้า ตุ๊กบ่ได้นุ่งได้ย้อง ปี้น้องดูแควน ขอนไม้บ่มีเห็ด ถึงอยู่นอกป่าบ่มีหนาม ก็บ่มีคนถามผ่อเยื่อ ถ้าขอนมีเห็ด ถึงอยู่ในป่าดงมืดตื้อ ก็มีคน ก็มีคนผ่อเยื่อเตียว มันมีเห็ดเหรอ คนมีเห็ดใผไปผ่อฮะ เตียว เตียวหยัง จุด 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 เตียว เตียว เตียวหา ใส่ไม้มาลัยไว้ข้างหน้า ไม้มาลัย จะเอาไม้มาลัยกับตั๋วหยังเถิง เอาอีกตั๋วนึ่งมาใส่ เอ่อ เอาดอเด็กหรือว่าจอจาน เอาเลือกใส่ ใจ๋ ใจ๋ เตียวได้ ใจ๋ เตียวใจ๋ เตียวใจ๋ ก๋านกิ๋นขอ ฮะ ใจ๋นี่มันก็สะลายไม้ม้วนนี่ ใจ๋ จ้ะ สะลายไม้ม้วนก่ะ ท่านสมบัติว่าสะลายไม้มาลัยก่ะ เออ เออ ลืม นึกบ่ออกมา น้องไหม วางก่อนนะ ฮะ ฮะ อยู่ตวยกั๋นก่า เผื่อคนอื่นเปิ้นจะได้โทรมาก่า ก่า อยู่ในสายน้องไหมเนาะ อยู่ในสายน้องไหม บ่มีใผมา เจ้า จะไปแส้งห่มผ้าลายหื้อหมาเห่า บ่ดี คนเอากำเก่ามาผิดเถียงกั๋น เอ้า บอกไปแล้วน่ะ ตี้กูว่าแล้ว อันเดียวกั๋นก่า ดีอู้กำเก่าอะ ผิดหัวกั๋น ถ้าหนักขอบอกหื้อเขา ถ้าเบาขอบอกหื้อข้า ถ้าจักมีต๋ามีหน้า ขอบอกหื้อข้าคน คนเดียว เจ้า บ่ฮู้ความหมายจะใดเนาะ เปิ้น โอ้ บอกว่าสุภาษิตโบราณล้านนากำบ่เก่า รวบรวมโดยหลวงปู่พระครูสันติญาณุศาสน์ ครูบาอินทร์คำ อินทนันโท อดีตเจ้าอาวาสวัดข้าวแท่นหลวง อดีตเจ้าคณะอำเภอสันทราย อดีตที่ปรึกษาเจ้าคณะอำเภอสันทราย จังหวัดเชียงใหม่ เมื่อป้อแม่ยังมี กิ๋นขว้างโบ๊ะขว้างบะ กันป้อแม่ต๋ายละ เป๋นบะหน่อย หอยน้อยจ้า น้อยจ้า เอามาหอยน้อยต๋า มันเป๋นหน้าต๋าจะใด หอยน้อยจ้า ผลไม้ก่า บ่มาละ มันมีเมียเหลือแล้วก่า ต๋อนป้อแม่มีบ่หื้อบ่หาไว้ เนาะ เจ้า มาขอป้อแม่ มัน ป้อแม่ต๋ายหมดละ ไว้ก็ต๋ามแบบเว่ยอะ เอาต๋อนช่วงไหนอะ ช่วงเรียนหรือว่าช่วงทำงานหรือช่วงไหน ต๋อนไหนอะ ช่วงไหนมันก็จ่ายเรียบหมดละ เอ้า บอก นักเรียนมันก็ว่า เออ เรียนหนังสืออยู่ ป้อแม่ต้องส่งเรียนอย่างเงี้ย แล้วป้อแม่ต๋ายแล้วอะ ป้อแม่ต๋ายแล้ว เขาต้องดูแลตั๋วเก่า เขามาเก็บมาห้อม เขาจ่ายโอย เจ้า ก็หมดอะ แล้วก็บอกเลี้ยงดูแลพ่อแม่ อ่ะ เจ้า คนตุ๊กข์อุ้งมือด้าน คนค้านอะหยัง คนตุ๊กข์อุ้งมือด้าน คนค้านมือ อุ้งมือนุ่ม ฮะ คนค้าน ผู้ดีตี๋นแดง ตะแคงตี๋นเดิน ก็เท้ามือเปิ้นนุ่มเปิ้นสะอาดเหรอ นุ่มอะ เดี๋ยวก่อน เปิ้นทำบุญมาเยอะเนาะ ของแม่แดงนี่อะหยัง เดี๋ยวก่อน มือนุ่ม มือนุ่มบ่ถูกอะ มือเนียน ฮะ เอาลองฟังสายนี้เจ้า สวัสดีครับ เจ้า ให้ลูก มือขาวแม่ก็ครับ มือขาวเอง อ้าว เดี๋ยวนะ มือขาว เจอเนี่ย มันขี้ค้านหรอ มันบ่ยุบหยังหรอก มือมันขาวอะ ขี้ค้านลูก มันขี้ค้าน มือมันเลยขาว เออ อ้าว คนที่ทำงานมือมันจะหยาบก้านเนาะ ครับ ขี้ค้าน นั่นแหละครับ มันจะขาวนวล ผมขอถามติ๊กติ๊กติ๊กสักข้อนะครับ เจ้า ว่ามา อันนี้เป๋นข้าเป๋นเครือน้อยนะครับ เจ้า ได้เลย เปิ้นว่าหลงเหอหลวง หลงดงป่าไม้ หลงได้สาวัน ยังปิ๊กปอกไว้ ครับหน้าเป๋นหลัง ครับคืนมายัง บ้านเฮือนเฮาได้ หลงอกหลงอกหลงใจ๋ ปิ๊กคืนบ่ได้ หลงอกหลงใจ๋ ปิ๊กคืนยากไป ลืมไปเหยียบ ปิ๊กคืนยากไป หลงอกหลงใจ๋ ปิ๊กคืนยากไป เอียง อะไรนะ อ้าย ทบทวนหน่อย หลงเหอหลวง หลงดงป่าไม้ หลงได้สาวัน ยังปิ๊กปอกไว้ ครับหน้าเป๋นหลัง ครับคืนมายังบ้านเฮือนเฮาได้ หลงจิตหลงใจ๋ ปิ๊กคืนบ่ได้ เนี่ย ลืมข้อเต็ดเต้าเนี้ย เออ เติม ให้เติมใส่กา ผมยังบ่ต๋ายเตื้อนะครับ เออ ไปขอมาใหม่ปะ เดี๋ยวค่อยอ่านใหม่ ไปขอ มาใหม่ ครับ เจ้า ลืม ลืมครับ ลืมไปหน้อย ลืมไปหน้อย ครับ เอามาอ่านตวยหั้นก่ะ อภัยหื้อผมตวยนะครับ เจ้า ได้ เจ้า เป๋นหยัง อภัยทานกั๋น ให้อภัยทานกั๋น ยินดีนะ นึกเปิ้นอ่านข่าวเก่ง เนาะ เจ้า เปิ้นอ่านจ้าง อ่านจ้าง อ่านเป๋น แม่แดงเนาะ มีอยู่ก่อ เอ๊ะ แม่วางเน่อ เจ้า เดี๋ยวถ้ามีหยังแล้วจะโทรไปใหม่ เจ้า เจ้าสมัครต่อ ฮะ เจ้าสมัครก็ต่อ มากะ ตี้สนุก อย่าอยู่ฮ้างแฮมนอน มิเมียวอนอย่ายิน ฟังบ่ออก อันนี้ท่านสมัคร ฟังบ่เข้าใจ๋ เออ เอากำใหม่นะ มันเป๋นอะหยังอะ ใค่ขี้ล่นหาขอน ใค่นอนล่นหา ใค่นอน ล่นหาหยัง ใค่นอน ล่นหาหมอน แม่แดงตอบมา หาหมอนกา เจ้า นอนล่นหามุ้ง มุ้งก็หาหมอน อย่าล่นหาสาด แม่นแล้ว ถ้ามีสาดไม่มีหมอนมันก็เอาหนุนแขนตั๋วเก่ากะ เจ้า มีตึงหมอน มีตึงสาด มีตึงมุ้ง ถ้ามันมีมุ้งก็ยุงกัดอะเนาะ แม่น โอ้ ต้องมีทั้งมุ้ง ทั้งหมอน ทั้งสาดเนาะ เกี้ยวได้ ลืนบ่ได้ กาบได้ บินบ่ บ่ได้ เจ้า บ่ฮู้ความหมายจะใดบ่ฮู้ แม่ นก แม่ฮู้บ่ คือหยัง ก็บ่ฮู้นะ เปิ้นบ่บอกมา กาบได้ บินบ่ได้ โอ้ หั้นผู้ฟังฮู้แจ้งกั๋น เจ้า แอ่วบ้านเปิ้น มีลูก จุด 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 แอ่วบ้านเปิ้นน่ะหยังนะ แอ่วบ้านเปิ้น เออ เดี๋ยวก่อน เนี่ย แหมคนเลย กินข้าวบ้านเปิ้น มีลูก จุด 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 กิ๋นข้าวบ้านเปิ้น อย่าฟั่งลุก ว่าใหม่เหรอ ไปกิ๋นข้าวบ้านเปิ้น บ่ดีลุก จุด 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 กิ๋นข้าวบ้านเปิ้น บ่ดีลุก ทีหลังเปิ้น ครับ แม่นบ่ ครับ เจ้า มาต้องลุกก่อนเปิ้นเนาะ ครับ ถ้าไปกิ๋นบ้านเปิ้นลูก ครับ เจ้าของบ้านไปเอง มันติดลมเหรอ แม่บุญ นะ ติดลมเหรอ ถ้าหมู่บ้านกั๋นเองเป๋นหยัง อ้าว เนี่ย แก๋งหม้อไปไหนอะ เอาแต่จอถ้วยหมดเลยคุณตา ขนาดจอผักกาดแห้งบ่ได้ยังกิ๋นอยู่อะ น้องไม้ เจ้า ถามแหมข้อเน่อ เจ้า เปิ้นว่าเสือตั๋วว่าพระเจ้า เปิ้นว่าบ่าเล่าตั๋วว่าหยัง เปิ้นว่าบ่าเล่า เปิ้นว่าเสือตั๋วว่าพระเจ้า เปิ้นว่าบ่าเล่าตั๋วว่าหยัง พระเจ้าเสือ ตอบแรก บ่าเล่า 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 เสือโอ้ บ่างาม ฮะ บ่างาม ตรงกั๋นข้ามนั่นน่ะ เอาว่างาม เปิ้นว่าบ่าเล่าตั๋วว่าง าม แอมตั๋ว แอมตั๋ว ตั๋วว่างาม งามล้ำ งามล้ำอะ เจ้า อ๋อ ตกกระตวง ตั๋วว่างามล้ำ เปิ้นว่า กิ๋นข้าวบ่ดีจก จุด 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 จกก่องข้าว จกถุงเสื้อ ข้าวบ่ดีจก บ่ดีจก จกอะหยัง จกขี้มูก เวลากิ๋นข้าวบ่ดีจก บ่ดีจก จมูก ขี้ดัง กิ๋นข้าวบ่ดีคดตัง ก๋าง ตังก๋าง เนาะ คดตังก๋างบ่ดีอะ ครับ ควักหยัง เจ้า กับข้าวนะ ครับผม มันจะตอบหาไอ้นึกเนี่ย เออ ไอ้นึกว่ะ ไอ้หนุ่ยค่ะ มันตอบมาตัง ตอบไปละ ตอบไปละเนาะ เจ้า เจ้า กิ๋นข้าวบ่ดี กิ๋นข้าวบ่ดีจกตังก๋างนี่เหรอ แต่คนเฒ่าแต่ก่อนนี่เปิ้นมันก็จกแต๊เนาะ แม่น เปิ้นว่าบ่ดีอีกอะ กิ๋นบกจกลงเอี้ย ถ้าตังก๋างมันต้องเหมาะเลยนะเนาะ มันลำเนี่ยเนาะ เข้าตังก๋าง เออ ตังหิม แม่ ตังหิมเนาะ หิมมันแห้งอะ เดี๋ยวถ้ามันเป๋นหยังก้าแม่ ฮะ เดี๋ยวมันใส่กระติกเหรอ กระติกก็แจ๊ะน่ะ ผ้าใส่ตั๋วอะ นั่นเนาะ แม่แดง เอาละ เออ เอาแหละ ถามแหละ หมดเวลาแล้วแม่ หมดเวลา แล้ว แม่แดงลาไป ลาแล้วกา เจ้า เจ้า อ้าว นมัสการ ไหว้สาพระอาจารย์เนาะ ท่านสมา แล้วก็น้องไหม แม่บุญ เจ้า พ่อหลวงกับพ่อกำนันเขา กำนัน อ๋อ พ่อกำนัน เจ้า แล้วก็ไอ้แนบ ธรรมะหายเครียดกู้คนเน่อ นอนหลับฝันดีเน่อ เจ้า เจ้า เช่นเดียวกั๋นเน่อ เกิดมาปะแต่ของสิ่งดีๆ เน่อ เจ้า คนใดถูกหวยนะ ปั๋นอุ๊ยบ้างเน่อ อย่า วันนั้น มันถูกเอ้ย น้องไหม น้องไหมถูกอะ น้องไหมบ่แบ่งอะ อันน้องไหมบ่ได้เล่น เออ ออยเล่น น้องกวางเล่น น้องนุชเล่น โอ้ ไล่ไปหานุชว่ะกะ เจ้าตั๋วใหม่เนาะ งวดหน้าบอกแม่ไปเด้อ อันนั้นมันเจ๊กิ้ม เจ๊กิ้มตกใส่หัวเขา อันนี้นะ ใก้หวยออก เจ๊กิ้มมีไหนแม่จะซ้อนนั่งกับเปิ้นมา เจ้า น้องไหม มัน เจ้า โจ้เขาแต๊เลย ตก ยังมันตก มันตกใส่หัว เปิ้นหื้อโจกแต๊ เจ้า เจ้า แดงไปยัง ไปแล้วเจ้า ลา เจ้า ละ เจ้า เจ้า ไหว้สาท่านอาจ๋ารย์เนาะ ไหว้สาท่านอาจ๋ารย์ ไหว้สาท่านสมัคร เจ้า สวัสดีน้องไหม เจ้า สวัสดีแม่แดง สวัสดีไอ้นึก ไอ้หนุ่ยตั๋วเน่อ ไอ้ตุ๊กคนนึ่งตี้บ่หลับบ่นอนเนาะ เจ้า หลับดีฝันดีเนาะ เสาร์หน้าปะกั๋นใหม่นะเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า มาเน่อ คุณผู้ฟังตี้ก่ำลังฟัง บ่หลับบ่นอนเตื้อ ครับ ค่ำคืนนี้ 24 ชั่วโมงครับ นมัสการท่านอาจ๋ารย์ ท่านสมัครครับ เจ้า แฟนธรรมะแทบทุกท่านนะครับ เจ้า สวัสดีพี่น้องไหม ฮะ พี่ไหม สวัสดีพี่ไหมนะครับ โอ้ ถ้าเป๋นพี่นะฮะ อายุ 70 ป๋ายนะ ครับ เอาเรื่อง ครับผม สวัสดีครับ เจ้า ขอบคุณนักนะครับ เจ้า เจ้า ปี้ก็ปี้อะ ยอม เจ้า สวัสดีครับ หนุ่มประตูหายาครับผม โอ้ มา ขอ ดึกเนาะ โทรลาครับผม ฟังอยู่ครับ ผม จ้า ไอ้หัวแต่ตั๋วเก่าอยู่เนี่ยนะ มีปัญหาอย่างตอบอย่างสักครับผม ขออวยพรทุกท่าน ขอยกมือ 10 นิ้ว ขอก้มกราบ อายุแก่กว่าผมทุกท่าน ผมนึกว่าผมอายุน้อยกว่าคุณครับ ขอบพระคุณทุกท่านแล้ว ขอให้โชคดี ขอให้นอนหลับฝันดีแล้ว ขอให้ตื่นได้เงินแสน ขอให้ทุกท่านโชคดีครับ สวัสดีครับผม เจ้า สวัสดีเจ้า สวัสดีครับ เจ้า เนอะ ขออวยพรทุกๆ ท่านนะครับ อยู่หื้อมีใจ๋ ไปหื้อมีโชค ทุกท่านทุกคนนะครับ เจ้า เจ้า สวัสดีครับ เจ้า โอ้ย นึ่งมาสั้น เจ็บเขี้ยวมันหายไปปะ เจ็บเขี้ยว เหลือใผแถม ตี้ยังบ่หลับบ่นอนเตื้อเจ้า จริงคุณผู้ฟังเฮาก็จัดหนักนะเจ้า แต่ก๋านโทรเข้ามาบางทีก็มีน้อยนะเจ้า หลังไมค์ก็มี หน้าไมค์ก็มี ต่อไปท่านสมัครนะเจ้า ธัมมจารี สุขัง เสติ ผู้ประพฤติธรรม ผู้ประพฤติธรรมย่อมอยู่เป็นสุข ค่ำคืนนี้ก็ผิดพลาดประการใดก็กราบขออภัยครูบาอาจารย์ตวยเน่อ หลับฝันดี ตื่นขึ้นมาก็เป็นสุข หลับเป็นสุขเน่อ ขอเจริญพร เจ้า วันนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสายนะเจ้า ตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียด จ๋นเถิงนาทีนี้นะเจ้า เฮาจะมาพบปะกั๋นใหม่เจ้า วันเสาร์วันอาทิตย์หน้า ตั้งแต่ 3 ทุ่มเถิงเตี้ยงคืนเจ้า ขอบคุณคุณผู้ฟัง ขอบคุณท่านสมัคร ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย วันนี้ ข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตาล ตำบลเหมืองแก้ว อำเภอแม่ริม ลาคุณผู้ฟังไปก่อน วันนี้ เพราะว่าพระอาจารย์ก็ตั้งเพลงไว้ก่อน